อเรียนเชิญฟังเรื่องโยมทั้งกาย โยมทั้งหลายอย่าพากันมิดมีปริศนาเรื่องนี้ มาวางกลางดอกกาวก่อน แม่เยเอ๋ย ถ้าหากพวกเฮาทำดีแล้ว สิบ่เกิดเดือดร้อน สิฮู้ปอนของความจริง หญิงก็ได้ ชายก็ดี โปรดรับฟังแล้วจำไว้ นิทานไก่จัดเป็นไก่เห็นทันตา เว้ากันง่ายๆ เห็นมาหลายมากแล้ว หรืออยากเว้าสู่ฟัง พวกลูกหลานคณะเทศน์ จึงได้เอามาเป็นที่ตั้งเนื้อเรื่องบ่เครื่องขัด ถือว่าเป็นของวัดพุทธองค์เพิ่นจัดไว้ ย่าเลี้ยงไก่บ่มีโตขัน เฮ็ดจั่งใดน้อสิหวนฮู้ หรือแม่นบ่มีตัวผู้ที่ง้อยค้อนจักเทื่อ หรือแม่นมีแต่ตัวเมียจึงได้ขันบ่ได้ นิทานเขาเพิ่นว่ามา บัดนี้ก็สิจับโยกย้ายเข้าสู่ในนิทานคุณโยมเอ๋ย สิได้หันมาจาต่อคุณโยมเฉลยเว้า ก็มีกาละครั้งนั้น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตาปิตุอุปทานัง เอตัมมังคลมุตตมันติ ยายเอ๋ย ตนข้อยนี้ ผัวได้ตายไปแล้ว มีลูกสองคนเป็นที่เพิ่ง ปีนี้อายุก็เฒ่ามาแล้ว แฮงอ่อนกำลังลด ข้อยละเบิดปัญญาสิหาเลี้ยงลูกน้อย โอ้ย คันเฒ่านั้นอยู่นำก็ไคแน่ยายเอ๋ย แต่ว่าข้อยแฮ่งบ่มีหัวหลัก ห่มโพธิ์ข้อยไปแล้ว เดี๋ยวนี้เหลือแต่ห่มไฮ พอจักสิฮ้างมื้อใด ข้อยก็พอให้ลูกได้จ้องได้ดึง แต่ว่าก็ไคแน่ ลูกข้อยมันบอกง่าย คันแม่นลูกบอกยาก โอ้ย จะแม่นข้อยสิบ่ฮู้จักสิปากพรรณนาแท้ยายเอ๋ย เบิดความสิปากสิเว้าพุ้นละ เอา เว้าก็คือเว้า ก็สิจ่มจักบาดก่อนแม่ใหญ่ บัดนี้ หาลูกหาเต้ามันบอกว่าให้ฟังความ ก็สิบอกลูกบอกเต้าซั่นตั๊ว ลูกหล่าเอ๋ย ทั้งสองคนอยู่ไสน้อ น้อหล่า หยับเข้ามาจักคราวแน่ ก่อนแม่มีแนวสิจาปากเว้า สองเจ้ามันอยู่ไส โสรตะมัลลิกาลูกของแม่ หยับเข้ามาใกล้ๆ แม่ แม่มีแนวสิบอกเว้า สองหล่าให้ด่วนมา ค่ำเอ๋ย มานี่จักคราวแน่ ธรรมิกทานวโรกาสต่อแต่นี้ไป อาตมาภาพได้รับแล้วซึ่งยาจนกรรมคำสมมติสมัญญาฉันทานุมัติ จากพระคุณเจ้าธรรมาสน์โนน ซึ่งมีนามปรากฏในยศบวรพุทธศาสนาว่า ท่านพระอาจารย์ประจวบ หน่อนามบุญ ท่านได้มาสมมุติอาตมาภาพรับตำแหน่งแสดงหน้าที่ของนายโสรตะ ซึ่งเป็นลูกชายคนโตของแม่จันทิมา บัดนี้หน้าที่นั้นได้วนวกตกมาถึงตัวอาตมาภาพแล้ว จะจัดสำนวนทวนบุพประโยคของตนสืบต่อไปดังมีเนื้อในใจความว่า เป็นจั่งใดแม่ เจ้ามาเห็นบ้านสองคนแล้วเจ้าเป็นจั่งใด โอ้ย โดนๆ มายามกันเทื่อหนึ่ง แม่เห็นแล้วแม่ก็ตกตะลึงอยู่ดาล่ะเอ้ย ตกตะลึงอยู่ติแม่ ตกตะลึงอยู่ เพราะว่าฝนดี ฝนดี แม่น พี่น้องก็มีแต่ผู้หน้างาม ๆ แม่นบ่แม่ เป็นตาได้สมภารบ่แม่ มื้อนี้แม่ เป็น บ่เป็นจั่งใดแม่ เอาถุงปุ๋ยมาสองสามถุงพุ้นตั๊ว แม่นบ่ โอ้ยเนาะ แม่เจ้าก็ยาย เจ้ามาเห็นมื้อวานนี่แม่ ฝนตกแฮงๆ เด้แม่ โอ้ มื้อนี้มันบ่ทันได้ตกซื่อๆ เด้มื้อนี้แม่ นี่ อย่าให้มันตกเถาะ ยังว่ามื้อนี้ล่ะ บาไว้แล้วแม่ บ่ให้ตกมื้อนี้แม่ บ่ให้ตกเนาะ แม่มีแนวสิจา สิเว้า สิสั่ง สิสอนลูกคำเอ๋ย โสรตะมัลลิกา ลูกชายหล่า ลูกสาวแม่ก็คือกัน เป็นจั่งใดเนาะ ลุงทั้งห้า อาจทั้งสาม หน้าที่ของลูกผู้ชาย เจ้าพอจำได้จื่อไว้บ่ แม่อยากปากอยากเว้า มัลลิกาเด้ลูกหล่า เฮือนสามน้ำที่กุลสตรี จะต้องมีเฮือนสามน้ำสี่ พวกเจ้าต้องสองคนนี่พอสิฮู้ได้บ่ จำได้บ่ ที่แม่บอกแม่กล่าวแม่สอน ก็จำบ่ได้ ของลูกนี่ก็สิพอจื่อพอจำได้ดอกแม่เอ้ย แต่ว่าของน้องสาวหล่ามัลลิกา แต่ว่านางสิว่าจั่งใด นางบ่ปากบ่ไออยู่นั่นแม่ บัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมติสมัญญาฉันทานุมัติ ให้รับซึ่งหน้าที่ของนางสาวมัลลิกา บัดนี้หน้าที่นั้นก็มาถึงแล้ว พื่อไม่ให้เป็นการเสียเวลา อาตมาภาพจะจับเอาสำเนาเข้าสำนวน ทวนบุพประโยคของตนเองสืบต่อไป ซึ่งมีใจความว่า สาธิตาปณะ ฝ่ายว่ามัลลิกาผู้บุตรสาว เมื่อได้ฟังมารดากล่าวกับพี่ชายว่า ให้รู้จักการวางตัว ในครอบครัวจะอยู่เย็นเป็นสุข และนางก็เห็นด้วยกับมารดา มัลลิกาก็ทราบดีว่า เรือนสามน้ำสี่นั้นควรจะทำอย่างไร จึงได้ออกเอ่ยเผยวจีออกไปว่า อีแม่เอ้ย ว่าจั่งใดล่ะคำ คำแม่เคยสอนไว้ลูกบ่ลืมจักเทื่อ ลูกยังจำจื่อได้เอามาใช้อยู่ประจำต่อแม่ โอ้ ยังจำยังจื่อได้อยู่ดอกว่าติ จำได้จื่อได้อยู่ดอกแม่เอ้ย เออ คันจำจื่อได้จื่อได้จั่งซั้นละก็ดีละคำเอ้ย ก่อนแม่สิถามสิทวนพวกเจ้าทั้งสองคนทั้งอ้ายทั้งน้องมื้อนี้ แม่มีแนวอยากปากอยากสั่งอยากสอนพวกเจ้าแหน่จักเล็กจักน้อยซั้นดอกคำเอ้ย โอ้ แม่มีแนวอยากปากอยากเว้าอยากสอนลูกสอนเต้าทั้งสองผู้สองคน จั่งซั้น มีลูกชายกับลูกสาว อยากสั่งอยากสอนเจ้ามีเรื่องอิหยังคับอกคับใจ ก็ลองเว้าให้ลูกชายกับลูกสาวฟังโลดแม่ จั่งซั้นล่ะแม่เอ้ย คือจั่งน้องหล่าว่านั่นล่ะ คือจั่งอีหล่าเจ้าว่านั่นล่ะแม่ เว้ามาโลดแม่ คันจั่งซั้นก็ฟังแม่เว้าแม่ว่าเด้อคำเด้อ เออ ว่าโลดแม่ นิมนต์ หันได้พอ 20 บาทนี่ล่ะแม่ เอ้า มันหังสิค่อยไปค่อยมานะ น้ำก็ค่อยไหลดอกลูก บัดนี้ เจริญพร คุณโยมท่านมีที่จันทร์ทุกๆ ท่าน พวกกายโยมทุกท่าน ผู้ฟังข้านั้นเอ่ยก่อน เกิดเป็นคนแล้วจะต้องรู้จักบาปหรือบุญดอกโยมเอ้ย รู้จักคุณความดีกันที่ควรกระทำไป เฮาชาวไทยทั้งไทย อย่าหลับไหล เฝ้าตื่น ให้พากันลุกขึ้นมาฟูฟื้นศาสนา อย่าประพฤติกันหยาบช้ากันว่าวีไปหลายทาง ให้เห็นจังให้กินแล้วจิตบอดของเขา เฮาเคยถือพุทธเจ้านั้นเป็นเงาลายเส้น ให้อยู่เย็นบ่เดือดร้อน คำข้าเจ้าเพิ่นสั่งสอน องค์พระพุทธเจ้าเพิ่นบรรลุทิญาณ โปรดคนในสงสารตลอดบุญเมืองฟ้า เพราะว่าเป็นศรัทธาหรือว่าเป็นครูเขาสอนเฮาหมดทั้งโลก เพื่อจะให้หำฮู้ดีบ้างกะซ่าง อันพระธรรมว่าดีคือประทีปดวงใสอุปามา ไฟกะลอดนีออนผู้ใสเมาไปกลัวต้นเขากัดในทั้งบ่อยวันละ ยอมบรรลุอรหันต์ตัดกิเลสขาดสิ้นบ่มาของ แม่นบ่วงมานนั่นละเด้อ กะโยม ตอนนี้เกษียณมา เขาจับสำเนาเข้าท้องเรื่อง ประเด็นก่อนต่อสอน ให้โยมเจ้าแม่นลาฟังนะ ขอแค่เลยเกยอ้าง เปิดกระจ่างกันคำก่อน เจริญพร สวัสดีหมู่กะโยมทั้งค่าย บุญฉันหลายจังได้มาเจอหน้า มาหลายทียังคือเก่า มาเจอโยมคือจังเว้า เจริญมั่นถิ่นสถาน มาก็หลายต่างบ้าน ถือเป็นญาติกันในท้อง มาความงานถือเป็นบุญ ขอบพระคุณที่หนุนกินพอ สุขสบายดีบ่ คงสบายไปทุกสามน้อยไม่ใหญ่ มาฟังเทศน์มาฟังธรรมมื้อนี้ เจริญมั่นหมื่นวาสา ฉันประจวบนอนะบุญ ขอกล่าวแจ้งในเหตุแห่งปริศนา และโยมเนื้อเปิดตำรามาคากันแต่งก่อน นอสอนสี แต่บางทีก็ขัดข้องทำนองก่อนกะบ่เรียน มันสมองโกเขียน บางทีหดหูปู ปัญญาเตื้อคิดบ่ทอง ขออภัยเด้อพี่น้อง ถือเป็นเรื่องธรรมดา เทศน์นิทานปริศนา ให้อ่านตองไปตามเรื่อง เพียงแต่ฝูงคนเฒ่า บวชนั้นเอา คันเว้าว่า อย่าเลี้ยงไก่นั่นนา อย่าเลี้ยงไก่ตัวนั้นนา โอ้ย ตัวขันจัน แม่นบ่ หรือว่าไก่กันแม่น โอ้ม จึงมิดมีบ่มีขันนะโยมน้อม มันนักเป็นปัญหามาตั้งแต่เดิมดาบกุล บัดนี้หมุนมาเก่า ในนิทานตามท้องเรื่อง ยังมีไงยาเฒ่าผัวตายแล้วตั้งแต่นั้น อยู่ปนกันกับเพื่อนบ้าน เส้นยากยิ่งอนาถานะโยมน้อ พร้อมบุตรีบุตตา พร้อมบุตตาบุตรี ได้พำเพียรดอกแข้งไว้ ผัวตายไปแต่ลูกชายยังน้อย พ้อยกะสันกันสวัสด โอ้ย ผัวตายไปลูกก็เป็นกำพร้า กำ โอ้ย ซ้ำพ่อบ่มี จันทร์ขีบมาอุกเต็มที่ ผัวตายหนี น้ำตาพังบ่มีหยุด ได้หลั่งลงนอเต็มเบ้า พออยากเศร้านอกินข้าว ตายนำกันคือสิสวงแน่ คันสิตายยายเอ้ยก็เป็นห่วง คันสิตายก็เป็นห่วง ลูกสองคนผู้น้อยๆ สิขอข้าวดอกเพิ่นกิน ข้ามแพลงมา ลูกกะทำดันดันดิน ให้เอวหาบิดา จันทิมานะอุกอังอุลาน้ำตาย้อย ทั้งตัวลูกน้อย บ่นานสาพอสิมา เจ้าไปพาเพิ่นไห้แต่เช้าแท้แม่ โอ้ย คิดฮอดความเก่าความหลัง คิดฮอด แม่น พ่อเจ้าสะดอกคำเอ้ย โอ้ยเนาะ เจ้าก็ได้เนาะแม่ โอ้ย พ่อกองเฮาเพิ่นไปค้าขายกันดอกหล่า บ่ทันต่าวคืนกลับ พากันนอนหลับสาคำเพียง โอ้ย ย่านหมู่แมวกุมเป่า ลูกหลับไปเอ็ดนางเลยเศร้า คิดเขาหลังแน่กว่าอยู่ เคยได้เป็นผู้เว้าแนงเศร้าได้ซื่นใจ พ่อเฒ่า เจ้ามาปาไผไว้กลางป่า กลางไคร่แก้มหมู่กา อยู่ตามวันเวลาบ่ต่างขึ้นคงแน่ เฒ่าเอ้ย เสือไก่ดงนกไก่ถ้ำ ยังมีวันได้คงตา บัดว่าเจ้าจะค่อยไปจ่อย บอกนำแลง นอนหลับไปนางเลยเว้า พ่อเฒ่าเอ้ย เจ้าคือสิกินหมากไม้ มันเกือกอยู่กลางดงเนาะเฒ่าเนาะ ฝนตกลอกห้วยห้ำ แค้นสุธากะเลยจืน เจ้าสิไปยืนไห้ ไปยืนซนคนใดบ่ฮู้ ข่าวหนาวดบ ออกพรรษาหนาวจ้อยจ้อย มีแค่ตุ่มพอไก่นี่บอดน้อม ยามมื้อหน้าหมอกย้อย เสียออกหอมนาเป็นเฮือน เอาหมู่แสงเดือนดาว เป็นหมู่แสงกระบองไต ลูกกับเมียเสียนอะไรนำเจ้า บ่มีเบากันเบยสวง แม่นนอนคว่ำนอนหงาย มันก็ได้ตั้งแต่ห่วง ลูกกับเมียคิดหมดแล้ว มันแสนเศร้า อยู่สู่ฟัง โสรัตตาเอ้ย เฮ็ดจั่งใดน้อจั่งสิถูกต้องตามความนี้ที่เป็นชาย ความต้องปริศนาธรรมที่แม่สอนเฮาให้ฮ้อนฮู้ จำได้บ่ล่ะ อันแม่เคยบอกเคยเว้าเคยสั่งเคยสอน แม่ก็คิดฮอดพ่อเจ้า แม่ก็ฮ่ำก็ฮีก็ฮ้อนตามภาษาผู้เฒ่าไปสั่นล่ะคำเอ้ย โอ้ เจ้าคิดฮอดอีพ่อ เจ้าเลยฮ่ำฮีฮ่ำฮ้อน เจ้าเลยฮ้อง เจ้าเลยไห้ซั่นติแม่ โอ้ย บางมื้อแม่ละเอามือไฟน้ำตาอยู่ในผ้าห่มพุ้นเด้อล่ะ แม่บ่อยากปากอยากเว้า โอ้ย เจ้าก็ได้เนาะแม่เอ้ย ฟังเด้อแม่ ผมสิเว้าสู่ฟังดอกแม่ เอาเว้าสู่ฟังดูล่ะ จำได้บ่ ครับผม บ่ได้เทศน์จักเทื่อได้แม่หน้าที่นี่ ปกติก็เป็นนางเอกพุ้นติ ม่วนบ่ม่วนก็อดสมอดสาฟังเอาเด้อแม่เด้อ ฟังเอานิทาน เสียงดีก็ฟังสององค์เพิ่นพุ้นล่ะแม่ บัดนี้ดา เบยเบิกฟ้ามหาฤกษ์สิทธิชัย อรุณไขดอกแสงสีได้ฤกษ์ดีละวันนี้นะ เวลาดีฉันเพลแล้ว ได้เตรียมตนได้ตั้งทานะ โยมศรัทธากะพร้อมแล้ว กะเตรียมตั้งทารับฟังนะ จั่งว่าเริ่มแรกตั้งกะไหว้ก่อดอกยองกุนดา ตาแล้วดูขันคายสิใส่หลายบ่ดีแบ่งนะ น้ำมันแป้งขันคายหน่อย ย่านผิดกุม ย่านแต่ออกไขว่บ่เรือละ คันติดเปลืองติดเตียน แถมสมภารอยู่เรื่อยๆ โอ้ยแนวนั้นจั่งแม่นคุณดา ขอโทษเด้อแม่ตัว อย่าว่าขวาวใครทำ บาดหมอลำมาแสดง โพดว่าแพงดอกขายอ่อนเด้อ เขียนมาก็เลย ทั้งยาดองแป้งกระป๋อง ทั้งเหล้ายาปลาซอง ทั้งสบู่กระป๋องนั้น กะทั้งจำว่าเว้นเด้อ ขายอ่อแพงค่าจ้างคืนละ 7-8 หมื่นบ่ตีแพง พระแสดงธรรมาบาทค่าขายใส่ 700 ละ เมื่อวานนี้ยากูน้อยไปเที่ยวแล แถวเก้าก้อย ใครเขียนร้อยที่เพิ่นใส่ เหมารถไปกะ 700 เลยหมด จ้อยนั้นบ่เหลือ หากโยมนั้นบ่เชื่อ หรือบ่เชื่อกะถามดูใจยืน ถามยากู ผู้เพิ่นมานำกันเบิ่งเป็นหยังไม่ใหญ่ตน คันไปหมุนงานนา อย่าตีเพียงเด้อพ่อใหญ่ คันภาวา 7,000 ได้โยมได้ขึ้นใส่ ได้จาก 25,000 รับรองนา ต้องที่ดีนะ โยมศรัทธาในมื้อนี้ละ โยมศรัทธาในมื้อนี้ ก่อนสิแต่งไขธรรม จำให้ดีเด้อไก่ฉัน 11,000 กับ 700 คันยังตีว่ามันน้อย กะแถมมาโลดพ่อใหญ่ ใส่ให้พอจังว่าไว้ ย่านขายอ่อนเด้อ ข้อยบ่ข้างดอกนางเด้อ ศรัทธาโยม โอ้ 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 โอ้ย นอน นอน เกือบใจขาดวันนี้แม่ บ้านเนน ฉันสิไขประตูทาง กระแสธรรมอลัมคา เป็นทำนองเทศนา หาโสตามารับไป สิไขทางบ่อนที่ธรรม อันว่าน้ำบ่อนี้มันหากแม่น แม่น้ำบ่อใหญ่ลึกยาวไกลนะ แต่มันใสเย็นลึกยิ่งกว่าโขงของผู้นะ โยมผู้หมุนปิดกั้น น้ำของจันทร์คงไหลลอง แม่น้ำชี แม่น้ำพองนะ โยมยังสามารถกั้นปิดไว้เป็นเกื้อนแข็งว่าเด่นนอนนะ น้ำพระธรรมบ่มีฝนบ่มีแล้ง อย่าแหนงในกายนี้ ฟังให้ดีเด้อโยม จั่งสิสมกะใจเจ้านะ เอามโนเอาตั้ง ฝังหลักลงให้แข็งแกร่งพลังกาย ที่แข็งแรง โยมยังแกร่งมาดการไว้ โสตานันให้ลังลงนะ จั่งว่าน้ำธรรมาบ่แม่นไหลงดกอง คือน้ำแม่ขี้มูลนะ เปรียบคือบุญบ่ลำเอียง กะซึ่งตรงบ่งูโค้งนะ ไผผู้ใจประสงค์ตั้ง กะสมหวังบ่แปรเปลี่ยน บุญไหลวนไหลเวียน เลี้ยงน้ำใจพวกหมู่เจ้า ให้เย็นฉ่ำอยู่ปอเศร้านะ น้ำเลี้ยงพระสามองค์ จั่งสิเว้าในน้ำในลือไก่นะ เลี้ยงพระสามองค์ จั่งสิเว้านั้นไหลพระตามดวงกินละ โยมผู้ฟังก็ควรคิดนี่อันต้องไปตามเรื่องนะ เอาทายคักๆ จั่งว่าเสียงเพิ่นหวานสู่สา โอซาโอซาเดิมนะ เดี๋ยวก็สิให้ดอก บ้านเจ้าของอย่าเฝ้าเอานำบ้านอื่นเพิ่น บ้านเจ้าของได้แน่นอนละ บ่หนีดอกมื้อนี้ ส่วนตัวหลานนั่นคือเสียงน้ำสาง บางทีจางบางทีโกละ โยมกินแล้วปุ้นท้อง พออดกันผ่อนกายนะ เอาล้างหน้าก็ได้ หรือสิอาบหรือสองละ หรือสิมีคุณหลายประโยชน์ดีที่พอใช้ อุปมาคืออันนี้ นำคดีออกมาอ่าน กล่าวตระกูลจันทาน สองพี่น้องเป็นกำพร้า บิดาตายจากแล้ว เหลือแก้วแต่แม่คิงนะ จั่งว่าเดี๋ยวนี้สองกำพร้ากำลังใหญ่ไว้ขนองนะ รู้จักของคุณโอพ่อแม่โตดอกสอนเทียนนะ แต่ว่าที่ของท่านมารดาผมประลมกล่าวนะ ว่าอยากรู้เรื่องราวประเพณีเขา ประเพณีเขาคุณท่านพุทธองค์นะ คุณแม่เอ๋ย อันว่าลงทั้งห้ามนะ ทั้งสามเจ้าไป ขอบพระคุณลูกทราบซึ่งแม่ทวนขอดอกฮีตของนะ ลงถ้าได้แก่ญาติพี่น้องให้ต้องนั่งฟังกระแสนะ ได้แก่สินครบตัวอันสีใสเหลี่ยมก็ของงามนะ ส่วนว่าที่สามนั้นเป็นหนทางอันยิ่งใหญ่ พระเพิ่นสอนบอกไว้เฮารู้ลูกผู้ชายนะ ต้องมีธรรมะประจำใจ เข้มแข็งดอกเหนียวแน่น เป็นตัวแทนครอบครัวได้ เป็นใจจริงบ่แปรแหนละ ช่วยหนีดีให้เขายิ่งกว่าเพิ่นมา อันคุณพื้นดินไทยหัวหญ้าทำนาเอากาวานะ เป็นพ่อค้าหรือหมู่ราชการนะ ต้องอาศัยเพื่อจั่งสิพอเลี้ยงได้ครอบครัวนะ ถ้าทำดีแล้วทุกข์บ่เกื้อกความ มีอาชีพกระทำกิน เต็มพื้นดินแหลมทอง ปวดว่ามันนั้นยังกว้าง อาชีพคนทั้งปวงมีตั้งหลายด้าน ด้านการงานกินย่างย่าง แล้วแต่ไผสิเลือกเฮ็ด แล้วแต่ไผสิเลือกเว้นตามสร้างตั้งแต่ใจ ขอแต่ว่าให้ใครได้ถือฮีตคองขนาด คือคำสอนสิยืนตรงและนอนล่วง คงได้ยินแล้วเนาะท่าน จันทิมาผู้เป็นแม่ แก่ฟังบ่อนถูกต้อง มารดาคอย ให้จื่อเอานั่นแหละนางเด้อ สาระธรรมโย นอนนอน คุณแม่เอ๋ย ลุงทั้งห้าก็ได้แก่ศีลห้า มีปานะขึ้นก่อน เป็นข้อเป็นคำก่อน ฮอดศีลห้าที่มีนามว่าสุรา ส่วนอาทั้งสามนั้น อาที่หนึ่งคืออาหาร อาที่สองคืออาศัย ยกตัวอย่างก็คือบ้านเป็นที่พึ่งพาอาศัยได้ส้นอยู่ อาที่สามคืออาชีพของพวกหมู่ทุกคนจั่งได้ทำสร้างแต่งกินจั่งซั้นล่ะครับคุณแม่ โอ้ จื่อได้อยู่เว้ย แล้วอีหล่าเด้ มาริกาจื่อได้บ่ลูก อ้ายเขาจื่อได้อยู่ดี โอ้ หมายความว่าของอ้ายโสรัตตานั่น เพิ่นก็ได้บอกได้กล่าว เพิ่นก็ได้บอกกับคุณแม่แล้วว่าลุงทั้งห้าอาทั้งสาม แม่น บัดนี้ของลูกสาวหล่านี่ เฮือนสามน้ำสี่ ว่าติแม่ แม่น หน้าที่ของลูกผู้หญิงเฮือนสามน้ำสี่ จื่อได้บ่ จำได้บ่ จื่อได้บ่ จำได้บ่ แม่น แม่เอ๋ย จื่อบ่ได้ จำบ่ได้จั่งใด ยามกลางเว็นเจ้าก็สอนข้อย ยามเที่ยงเจ้าก็สอนข้อย ยามแลงเจ้าก็สอนข้อย มื้อคืนเนี่ยข้อยฝันว่าเจ้าไปเข้าความฝันสอนข้อยพุ้นตั๊วแม่ ว้าย คือบ่ถามเลขเด้ล่ะ บ่แม่นวิญญาณเจ้าออกจากร่างแล้วติแม่ อะบ่ หมายความว่าอยากให้ลูกสาวหล่านี่บอก แม่น กะสิว่าจื่อได้ จื่อได้ซื่อ จื่อแต่ปากฝากแต่ความเว้าซื่อๆ บ่เว้าสู่ฟัง แม่ก็บ่เชื่อเด้ โอ้ แม่บ่เชื่ออกเชื่อใจ บ่ ให้เว้าเป็นเสียงยาวๆ คือไอ้โสว่าติแม่ จั่งซั้นล่ะเนาะ มันจั่งสิแม่นแนว ถ้าจั่งซั้นล่ะก็ตั้งอกตั้งใจฟังเด้อแม่เด้อ ทวนความจำตั๊วลูกหล่า ของกินบ่กินมะนาว ของเก่าบ่เล่าบ่ลืม บัดนี้ นี่นะ จั่งว่านะ ในตอนนี้จั่งว่าขอเตือนตั้งแต่นะ แสดงธรรมเป็นประทีปนะ ใส่ห้องนะ คนประจำให้ว่าซื่นเสง ภายนอกมืดแล้ว แจ้งบนขอบจักรวาล ภายมีมารมามองมืดมัว กะเมากลุ่มเดิน คือดังมีกะโคห่มพระจันทร์ทุ่งมืด จุ่มกุมคือกินเลน กะมาสุมจิตใจใส่หนอ จั่งได้อาศัยแก้วประทีปธรรมนะ องค์พระพุทธเลิศลาสิแจ้งส่องสอระยาน ไก่ควักมาลาย พันปี ฝากแต่คัมภีร์ไว้แลนะ นิยมกันเดี๋ยวนี้เสียงใสดีพอฟังง่ายนะ อาจารย์มีตั้งหลายฝ่ายนะ ฝากคำก่อนเป็นกลุ่มก่อน จนสะท้อนทั่วอีสานแดนนะ เจ้าหัวลาละ อาจารย์มหาชินกร บ่แม่นคนเก่งกาเหลือซา นอเสียงฮ้องนะ เทศน์ทำนองสอดา อันบ่ม่วนดีพอฟังได้ ไปเทศน์ใสกะคนย่องแดนนะ ฮือฮานอเสียงซา บัดฮามาดกฮอดแล้ว บ่สมชื่อนะ ว่าซาไก่นั้นละนานะ ยายโย โอ้ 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 แดงนะ จังว่าในตอนนี้นะ หันโสตามาฟังเรื่องแดนะ สำนวนก่อนดอกออกเอวนะ มีแต่เสียงล้วนล้วนแค้นไขกาบ่มีนะ ธรรมดาเทศน์นี้บ่มีดอกดนตรีนะ ไผเสียงดีกะพอไข ญาติโยมกะฟังได้นะ เสียงบ่ใสคือโตข่อย คอยฟังไปอันโจโลนะ ขอกะตันเสียงกะฟ้าจา เว้าบ่ม่วนหัวนะ เปิดนิทานไขกระทู้ดูกันบ่เปสนานะ อดสาฟังคงสิเห็นบ่อนปลายนิทานย่อนะ เอากันนอนมาไขประตูบ้าน เสิร์ฟนิทานตำราแจ้งแถลงกล่าวนะ เรื่องนี้ยาวกะยิ่งเยินพันหาว่าเต้าง่ายแดนะ ผู้เป็นน้องผู้เป็นอ้ายพ่อกับแม่ให้แลบ่นะ อดใจรอดอกฟังโลดบ่อน นิทานประสานเรื่องแดนะ เป็นแต่เพียงจาตานในนิทานเสียวสวานะ ยาเลี้ยงไก่ไว้นั้นโตขันหันหากบ่มีนะ หรือเลี้ยงไก่หน่อแม่ตีจึงมิดมีบ่มีคันแดนะ ผู้ประพันธ์บุตรก่อนบอกกล่าวแปลกระแสเรื่องนะ เลี้ยงบุตรก่อนฮ้อนตามขันยา เลี้ยงไก่ดอกบ่ขันคือลูกนั้นเป็นตานายนะ หาผู้จับหาผู้บายนะ แม่หงายคางขึ้นฟ้าหาผู้เอิ้นแม่บ่มีนะ ฟังเหตุผลในตอนนี้เป็นหน้าที่มันลิกานะ เป็นสาวมาพวมเต็มตึงตึงขนองทั้งสองเต้านะ เหลาคิงกลมผมไม้เหลี่ยมเทียมจันทร์เพ็ญขึ้น 14 นะ ให้มาเห็นเป็นสติเรียบร้อยงามล้วนทุกประการนะ พูดจาหวานบ่ขึ้นสมอารมณ์ดีสีสง่านะ สมมารดาเลี้ยงแต่น้อย กำพร้อยซ้ำพอบ่มีนะ เอาในตอนนี้หันมาเว้าสามสี่มาชาเลยนะ เผยคำคงเอ่ยก่อนมาสอนเสียนะ อ อันเฮือนสามให้ฝังผี น้ำสี่บ่ไหลปานะ ฮู้จักอ้าวฮู้จักอา ต่ำสูงเสมอเบื้องแดนนะ อันเฮือนสามกะว่านั้น หนึ่งเฮือนผมนางจำทีนะ ฮู้จักสาฮู้จักวีนะ เป็นระเบียบเรียบร้อย งามล้วนทุกประการนะ สอง ส่วนเฮือนนอนนั้นนางก็ได้ปัดกวาดดอกขัดสีนะ เป็นเสื่อนอนกะม่อนหมุน ทุกๆวันนางเก็บเมี้ยนแดนะ สาม เฮือนครัวกะว่านั้น รู้จักปันรู้จักแบ่งนะ ถึงยามเช้ากะยามแลง แต่งอาหารพร่ำพร้อม ยอป้อนสู่แม่นางนะ ทุกสิ่งอย่างบ่ได้ว่าง น้ำสี่บ่ไหลปานะ น้ำจิตใจบ่ไหลละเอื้อ อาลีเนาะใจกว้างแดนะ ซึ่งในส่วงขังเอาไว้ น้ำกินใส น้ำใสลำนะ น้ำเต้าปูนบ่เล่มน้ำนะ บ่ให้คืนขาดแห้ง แลงเศร้าบ่ละลายนะ คุณความดีนั้นละใส เล็งสาวาลือไกลนะ ไผได้ยินกะถามหาสาลือกะห่มทอนะ ฝูงพะม่อนไก่ไก่ไหลมาห่มอยากดมกลิ่นละ หอมดอกไม้ในแผ่นดินแดนนะ ถึงสิหอมอดเอากาย แล้วกะเล่าหายแดนนะ ส่วนความหอมหน้าไทยเนื้อละไมกะคนดีนะ ถึงสิมีกะผู้ผ่าป่าดงมาขวางกันแดนนะ ส่วนความหอมของเฮานั้นยังหอมไปได้ไกลกว่านะ หอมสดชื่นบ่มองมัว หอมขึ้นเหนือหอมล่องใต้หอมไปได้ว่าสุดทางนะ ยกเหตุผลขึ้นกล่าวอ้าง เรื่องหอมชอบของความดีนะ ฝูงนารีโปรดจดจำคำคืนอย่าคืนดีนะ พ้อกันที่ข้อเศร้านี้ ปริศนาบ่ทันอ้างให้เปิดปองนะ ลองตามไปหากสิฮู้ โอ้ บ่นั้นแน่นะ จังสิเห็นนั่นละนานะ ยายโย โอ้ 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 แดง นี่ละแม่เอ้ย เพิ่นก็ยังว่า นี่ละเป็นคำสี่อันเฮือนสามน้ำสี่ดอกแม่ หนึ่งน่ะก็คือเฮือนผม สองน่ะแม่นเฮือนนอน สามน่ะก็คือเฮือนครัว ส่วนน้ำสี่นั่นก็คือหนึ่งน้ำกิน สองน่ะน้ำใช้ สามน่ะแม่นน้ำเต้าปูน สี่น่ะก็คือน้ำจิตน้ำใจ ครบคือจังเจ้าสอนละ ถูกต้องบ่แม่ โอ้ คักคักคัก สมหัวใจของแม่แล้ว ลูกทั้งสองนับว่าเก่ง เก่งคักเก่งแน่ จำคำสอนของแม่ได้ แม่สดชื่นอยู่วางส่วง ถ้าพ่อมันตายไปแล้วก็ว่ามันสิปึกไปนำพ่อติซั่นดอก โอ้ย มันเอาสมองไว้อยู่ โอ้ย ไข้อยู่ จำได้อยู่ดอกแม่ แม่หยังคือจังมาถามลูกถามเต้าแบบนี้ล่ะแม่ ลูกคำเอ้ย แม่ก็ถามเต้าส่วงไว้สลาม ถ้าแม่เฒ่าแม่แก่ไปแล้ว ก็อยากฝากผีฝากไข้ ย้านลูกย้านเต้าบ่ฮู้จักสูงจักต่ำ ย้านลูกย้านเต้าบ่ฮู้จักอันนั้นอันนี้ บ่ฮู้จักคำสอนของพ่อของแม่ ฮู้แล้วบ่เฮ็ดทำตามซั่นดอก ย้านคือลูกบ้านหลานเพิ่น คำเอ้ย โอ้ ย้านคือลูกบ้านหลานเพิ่น ย้านบ่เฮ็ดทำตามคำผู้เฒ่าเว้า โบราณโบราณเพิ่นว่า จังซั่น บัดนี้ลูกเต้าเว้าถูกต้องแล้ว ทั้งอ้ายโสก็เว้าครบแล้ว เออ ลูกสาวหล่าน่ะก็เว้าครบแล้ว ไปหาทำการทำงานซะหล่า เพื่ออนาคตข้างหน้า แม่ เจ้าจำคำสอนของแม่ไว้ดีและได้แล้ว แม่ก็สดชื่นอยู่บางช่วง ไปหล่าสองอ้ายน้อง ไปหาทำการทำงานตามหน้าที่ของพวกเจ้าซะเด้อค่ำเด้อ หลังจากนั้นนายสุรตะและนางมัลลิกาได้ตั้งหน้าทำความดีตามหน้าที่ของบุตรธิดา อยู่ต่อมามัลลิกาได้แต่งงานกับลูกชายของตระกูลเศรษฐี สุรตะก็เหมือนกัน ท่านเศรษฐีได้มาขอเอาไปเป็นลูกเขยเช่นเดียวกัน น้องสาวก่อนที่จะทั้งสองจากบ้านไปสู่ตระกูลเศรษฐีนั้น สุรตะจึงพูดกับมารดาของตนออกไปว่า แม่ แม่ครับ แม่ จ๋า แม่ซาวใส่น้ำฮ้อนอยู่หล่า เลยตอบซะ โอ้ เจ้ากินน้ำฮ้อนบ่แม่ ผู้เฒ่าก็จั่งซี้ล่ะเนาะ ว่าจั่งใดล่ะ จั่งซี้เด้แม่ มีอันใด คือว่าผมกับมัลลิกานี่ เป็นหยังล่ะครับ มีแนวสิเซอร์ไพรส์อีแม่ติ โอ้ คือว่าจั่งซี้ดอกแม่ เศรษฐีเพิ่นอยากได้หมู่ผมนี่เป็นลูกเขยลูกสะใภ้ซั้นดอก โอ้ บัดนี้สิเป็นหยังล่ะหั่น บัดลูกหล่า เพิ่นเอาจดหมายมา เจ้าบ่เห็นติแม่ เพิ่นเอาจดหมายมาอยู่นี่ แม่เห็นอยู่ค่ำเอ้ย สุรตะลูกคนต้น มัลลิกาลูกหล่าแม่ สองเจ้าสองคนอยู่นี่ก็ลูกแม่เบิด หล่าเอ้ย คันผู้หนึ่งไปกับผู้หนึ่งอยู่ จะเป็นหยัง สิบ่อยู่นำแม่ติ หรือสิพากันไปหาเที่ยวไส ก็เว้าเก่งๆ เขา ปันดาวขาวปันฝ้ายสู่แม่ฟัง เมื่อก็ดูคำแพงน้ำแห้งแอง จั่งซี้ดอกแม่เอ้ย อย่าตกใจเลย ตนเจ้าไปบ่โดนสิคืนมาเยี่ยมแม่ ว้าย บ่เชื่อคนง่ายๆ เด้เดี๋ยวนี้ เอาอีหลี เฮ้ย บ่ ถามเบิ่งผัวของลูกแล้ว คันเห็นพร้อมว่าสิเอาเจ้าไปอยู่นำซั้นเด้แม่ โอ้ย มันแม่นบ่เนาะ มันสิย้านผัว ผัวว่าจั่งใดก็เป็นจั่งซั้น คันว่าลูกผู้ชายก็คือกัน คันว่าไปอยู่ไสก็เชื่อแต่เมีย ย้านตั้งแต่เมียเขาบอกหยังเฮ็ดเบิด ย้านลืมเฒ่าซั้นดอกค่ำเอ้ย เฒ่าๆ จั่งซี้ ย้านเจ้าปล่อยตายถิ่มไว้ คือยังบักแฟงฮ้าง บักบวบฮ้างนี่หล่า อย่าจะไปอยู่จักคน จะเป็นหยัง เฮ็ดจั่งใดเจ้าจั่งสิเสียอกเสียใจลูกทั้งสองซั้นเด้แม่ พวกเจ้าสิไปอีหลีแท้ๆ คันสิไปแท้ๆ ให้คำมั่นสัญญาต่อหน้าแม่ดู เอา ให้คำมั่นสัญญาแบบใดเดี๋ยวนี้แม่ ให้คำมั่นสัญญาสาบทสาบานต่อหน้าแม่นี่ล่ะ ว่าพวกเจ้าสองคนสิบ่ไล่ลืมถิ่มคนเฒ่าจั่งอีแม่ สุขหรือทุกข์ อนาคตข้างหน้าสิบ่ลืมแท้ๆ สิบ่ลืมแท้ๆ แท้ๆ สิบ่ถิ่ม เว้าจั่งเว้าเดี๋ยวนี้ แสงสาบทสาบานพุ้นติแม่เดี๋ยวนี้ พุ้นแล้ว พุ้นแล้ว เว้าปากซื่อๆ บ่เอา ไม่ แต่งขันห้าพร้อมว่าติ พุ้นแล้ว ล่ะ อ้ายแต่งไว้แล้วพุ้น เห็นบ่ เจ้าว่าขัน 5 ขัน 8 ขัน 9 ขัน 12 พุ้นนี่ แต่งไว้แล้ว เอาจั่งซี้ซะ จั่งซี้ แม่สิบอกแนวหนึ่งเด้อค่ำ ว่า คันพวกเจ้าสองคน แม่อยากให้สาบทสาบานต่อหน้าแม่อยู่ดอก สัญญาต่อหน้าแม่อยู่ แต่ว่าคันพวกเจ้าคิดเบิ่งให้ดี ถ้าเฮ็ดบ่ได้คือจั่งคำเว้า อย่ามาสาบานเด้อหล่าเด้อ โอ้ย ข้อยบ่สาบานดอก ข้อยเฮ็ดบ่ได้ มันส่ำกันกับตัวพระพรหม ตัวเทพ ตัวเทวดา นี่คือเทวดาของลูก พระพรหมของลูก พระอรหันต์ของลูก ส่ำตัวเบื้องสูง เจ้าสิตกต่ำภายหน้านี่ล่ะ แม่นมันมาซ้ายามใดก็นัดใดนัดนั่น โอ้ หมายความว่าคันลูกผู้ใดสาบทสาบานกับพ่อกับแม่เนี่ย มันศักดิ์สิทธิ์ว่าติแม่ จั่งซั้น คันเฮ็ดบ่ได้อย่าว่า คันเฮ็ดได้ก็ว่าเลย โอ้ คันบ่มั่นอกมั่นใจละอย่าสาบาน จั่งซั้น คันมั่นอกมั่นใจว่าสิเฮ็ดได้ละให้สาบานโลดว่าติแม่ แม่น แม่ว่าจั่งซั้นล่ะค่ำ เอา ถ้าจั่งซั้นละไอ้โสให้เจ้าสาก่อนเด้อ เอา อีหล่าสิเป็นผู้บานติ ลูกหลานสาวหล่าสิบานซะเด้แม่ เอาซะ เจ้ามันคักเนาะ อีหล่าเนาะ เจ้าก็ มันจั่งสิครบซะเด้ ผู้หนึ่งสา ผู้หนึ่งบานซะเด้แม่ เอาจั่งซี้แม่ ว่าจั่งใดครับ ฟังผมสิเว้าสู่ฟังซั้นดอก เจ้ากับอีหล่าคักหลายแม่ เจ้าว่าลูกสาวเจ้ามันเว้าเก่ง เอา ฟังเด้อแม่ ผมสิเว้าสู่ฟัง สาบทสาบานก็อยู่นำผมนี่ล่ะแม่ เอาเสียงไว้ใส่ ก็มาสาบานกับแม่สักคำบัดนี้ หมดเวลาใส่แล้ว ก็ผมสิเว้าสู่ฟังนั่นล่ะแม่ บัดนี้ดา สรตัง อสว จีปองเรือสำเภา ยกเอาเข้าเป็นเนื้อตอน ยกเอาค่าของครูสอน ตอนมารดาเพิ่นได้เลี้ยงเปียงข้าวค่าน้ำนม เพิ่นเลี้ยงยากจนสิล้น หนักบ่จอมแม่นทนเอานะ เพิ่นเลี้ยงเฮาด้วยความรัก คอยถนอมถ่อมตม ยามหนาวคุมแผ่เพิ่นผ่าน เพิ่นได้นาเพิ่นได้โฮม โอ้ย ยามหัวลมพัดต้อง หนาวสะบานว่าสันสาน เอาส่วนดีแม่บ่ให้ เลี้ยงจนใหญ่มีสม เฮาสนุกบนความทุกข์ของแม่เฮากะพอแล้ว บัดนี้เด้อ สิไกลมารดาแก้ว ไปตะโกนเอ้ย ของเมียก่อน โอ้ย ลูกผู้ไปสิบ่เดือดร้อน ถึงท่านเมียเจ้าของ คุณแม่เอ้ย แม่บ่ต้องเดือดร้อนนะ พาพ่อนั้นกินเด้อแม่เด้อ โอ้ย สิ่งใดดีสิหามาตอบพระแทนพระคุณแก้ว แนวใดดีเสียให้ แนวใดแม่สนใจ ลูกเต้าเสียส่ง เอาให้มาใส่ทุกๆวัน บ่ให้แม่โศกกัน สิบันพรยังมีส่งนะ สิบรรเทาความทุกข์ของแม่ตนน้อหมดเกลี้ยงนะ เรื่องเป็นเรื่องบ่เป็นเสียว เป็นแพร่ลายโปกานะ ความมุ่งมาหรือสาบาน ยกใส่หัวลูกไว้ตนเจ้าให้เสียคำนะ คำสัญญา ลูกบอกย้ำ ย้ำเว้านำ นำบ่ลืมหลงนะ สิยืนตรงบ่ยอมโกดต่อเม็ดงาน้องขายนะ บาดยามตายด้านดินนะ โอ้ย ดินถมหน้า ถ้าลูกผิดสัญญา กะแห้งให้ละแก้ม ถ้าลูกลืมคำแม่ ให้พบความเดือดร้อนไปหน้า อย่าจันลืมนะ โอ้ย ไปทางใดหมู่คนได้เอิ้นมา ลืมแม่เคยกินละ นมในตกต้มตกทาน ฝากอาบายฝากเพื่อนนะ คุณแม่ผมเอ้ย ลูกบ่เพื่อนหันกลางนะ ขอบูชายกขึ้นใส่ โอ้ย บูชาแม่จนสุดใจ ก็เลี้ยงแม่ตลอดแทน จนถึงเฒ่าก่อนสิตาย แม่คงหมอตลอดกาล ลูกของแม่โปรดจดจำ สิเชื่อคำมารดา บ่เฟือนน้อเกินเดิม เทื่อว่าคุณน้อบุญล้น บุญเหลือตนที่แม่แก่กล่าว ให้ลูกปลุกให้ลูกเตือนขึ้นมาจนว่าได้ว่าลูกมีดา โอ้ย ลูกบ่เว้ายืดเยื้อ เชื่อลูกโลดเถาะทืนหัว แม่อย่ากลัวสิผิดหวัง ลูกบ่ลืมพระคุณแท้นะ ขอแม่ลงไว้ตรงนี้ กำสัญญาลูกออกจากแม่นะ ขอให้แก่ญาติพี่น้องติดตามเรื่องตอนนิทานนะ ไก่ตัวใดมันสิขันเก่งหรือเซาขัน อัศจรรย์ปากบ่มีสิขันหานะ ไก่ปริศนายังน้อย คอยฟังไปเอ้ย ไก่สิมอง โอ้ย บ่ทันโดนสิพบพ้อตอนใดนะ สดน้ำแกงนั่นละนาง สาธุ โอ้ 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 โอ้ย นอน นอน จังใดล่ะพี่น้อง ม่วนแน่บ่ล่ะคุณตานะ เป็นจังใดล่ะคุณยายนะ ผู้ที่มาดอกฟังเรื่องนะ จังว่าในตอนนี้นะ มาริกาผู้เป็นน้องพี่ เปิดปองนางเฉลยนะ เผยความจริงเปิดทางในกระจ่างขาวให้เห็นแจ้งนะ แปงหนทางวางกระทู้เปิดประตูเผยหน้าต่างนะ เว้าตามขอบเว้าตามวางยางนะ ตามทางที่ถูกต้องให้คนยองจังค่อยดีนะ เลี้ยงไปตามหน้าที่คือนับหนึ่งเลี้ยงลำดับนะ นับแต่กกไปหาปลาย หนึ่งสองเป็นของเขาแด่นะ เก้าถึง 10 เป็นขอรอ ถึงข้าวเจ้าเข้าใส่นะ แม่เลี้ยงมาจนว่าใหญ่ คำว่าชั่วอย่าใส่บังขัง ขอจังค่อยดีนะ คำนะโบราณเพิ่นกล่าวสิ ดีกับชั่วมานำกันแด่นะ คือดังขันนี่กับบวยได้ซอยกันเนาะ ตักน้ำแด่นะ ซ้ำกับถ้วยผสมกันมันบ่เบื่อนะ เสื่อกับหมอนสาดพร้อม ยังเป็นคู่ว่าคู่เฮียงนะ เอาลูกต้องเพิ่งดอกแม่เลี้ยง ตั้งแต่ก่อนเยาว์ประถมแด่นะ ลูกกินนมจนโซผอมนะ ค่ำคืนกะทนกันแด่นะ เมืองสวรรค์อยู่เคียงใกล้ พญาพรหมอยู่เคียงมอนะ นั่นคือสองดอกแม่พ่อนะ ถือเป็นพรหมเทพไทย ยังเฮาได้ว่าใหญ่มานะ เอาคนเฮาไต้ว่าลมฟ้า ต้องได้เพิ่งว่าพิงพางนะ เพิ่นเลี้ยงเฮาด้วยความรักบ่ปล่อยนะ ปายตกต้อยแด่นะ ซอยกันถูซอยกันคำแนมนำบ่ได้หลายนะ ฮักลูกจนเฮาตายนะ ลูกหญิงชายได้บ่ จึงยอมเรียกว่าผมนะ ส่งพวกเฮาว่าจนบ่มฮอดฟังถึงหลักชัย หมดทั้งกายหมดทั้งใจ มอบเป็นว่าเข็นมวลแด่นะ ส่วนว่ามัลลิกาลาหญิงโสภาลูกหล้าแม่นะ ขอสัญญาตั้งแต่นะ เริ่มนาทีออกจากบ้าน สิเที่ยวเยี่ยมอยู่บ่เซานะ อ้าว สิเลี้ยงแม่จนว่าเฒ่า บ่นึกว่าสร้างภาระนะ ขอทำดีจนชนะยังหนีอันความชั่วแดนะ ไปนำผัวแต่เพียงร่าง ส่วนจิตใจอยู่นำแม่นะ ถึงสิเฒ่าถึงสิแก่ลูก บ่ให้เดือดร้อนอันของตอนว่าเครื่องกินแดนะ ให้นางตายสะดาวดิน ขันหากบ่ว่าทำตามนะ คุณความงามบ่ไร้ปา ให้เชื่อนางอย่าใจน้อยแดนะ คอยดูไปสิจริงบ่ เชิญหากขอลูกพ่อใหญ่นะ ถ้าทำชั่วว่าลงไปนะ ได้มีสุขหรือแม่เจ้ายายเฒ่าผู้นั่งคอยนะ โยมผู้ฟังอย่าได้ปล่อยฮ้องด่าคือหมาหมูนะ ถ้าลองดูคันฉันเป็นให้พาลงกะเลยฟ้าแดนะ ให้เป็นหมาหากินขี้ ให้เป็นผีอย่ามีซุมนะ ให้ขาดป้าขาดลุง คนผู้เห็นบ่ต้องเว้า ให้ชาวบ้านอย่านับถือนะ ให้มีทุกข์จักฮ้อยมื้อแสนโกฏิอนันตังนะ คันยามตายอย่าได้ฝัง ให้ขาดเฮือนอาศัยสนแดนะ สาธุชนให้จำมั่นคำสัญญาก่อนจากแม่นะ ขอแม่ลงกะท่อนี้ ขั้นตอนหน้านะ หาบ่เห็นแล้วล่ะนะ นะ ยายโย อีแม่เอ้ย คำสัญญาลูกบ่ได้ลืมถิ่ม สิเวียนมาเยี่ยมแม่ พี่และน้องสิเที่ยวเยี่ยมเปลี่ยนกัน ถ้าลูกลืมคำมั่นให้ปล่อยด่าคือหมาหมู แม่นบ่เนาะ บาดนี้เนาะ ถ้าลองดูคันฉันเป็นให้พาลงเลยฟ้า โอ้ย อย่าว่า ให้เป็นหมาหากินขี้ ให้เป็นผีอย่ามีซุม ให้พ่อลุงแม่ป้าตีขาไล่หนีพุ้นล่ะแม่ แม่นจั่งใดแม่ก็บ่ดีใจดอกคำเอ้ย ยาย ลูกข่อยสิหนีจากแม่ เจ้าคือสิเบะไว้แท้แม่ ย้านบ่คล่องบ่คือเนาะแม่ บัดนี้ เมฆหมอกฟ้า เมฆหมอกบาง หน้าผากกว้าง คนทั้งปวงให้เก่ง ดินอยู่ต่ำฟ้าอยู่สูง มืดมัวบังมืดหน้า บนฟ้าบ่แจ่มใส วอนรุกขาป่าไม้ สัตว์น้อยใหญ่ในดงดอน ออกซอกซอนหากินเพื่อประทังยังของ สัตว์ในโลกาฮ้อง โลกาดอกฮ้อนสุ ขกับทุกข์เดือดร้อน มันมีแท้กันดังกัน คือว่าโลกนี้นั้นมันบ่เที่ยงจีรังการ อีกบ่นาน ร่างกายแหลกสลายแปรเปลี่ยน ลาคือจั่งดินเดือน อยู่เทิงฟ้าเมียนมาใส่สว่าง บ่มีวันสิอับปาง เพียงแต่มืดแล้วกะแจ้ง บนฟ้าดอกแก้มใส ผู้เป็นแม่หัวใจแทบสิหยุดเต้น ลูกสิไปส่ำนี้ก็ไห้เนาะแม่เนาะ บ่ต้องไห้ดอกแม่ ไปบ่เกิน 3 มื้อดอก สิมาเยี่ยมอยู่ดอก อย่ามาตั๋ว บ่ตั๋ว บ้านสองท่อนี่มันเป็นเบิดบ้าน เอาโลด ซุมบ่มายาม ตั๋วแต่ผู้ตั๋วดอกแม่ คุมวัดเพิ่นบ่ตั๋วดอก เอาตั้งแต่โควิดมาอ้างแล้ว เบิ่งมันบ่อยากมาซื่อๆ เออ เพิ่นคุมโรงเรียนเพิ่นตั๋วเก่งอยู่ แม่ร่างกายอ่อนมันทนกีด ได้ยินคำลูกทั้งสองสั่งร้อง หัวใจเต้น ข้อยว่ามันเขาเว้าเล่น บ่แม่น มันเว้าอีหลีแม่ยาย เว้าอีหลีเนาะ เพิ่นสิเว้าเล่นเนาะแม่ ว่าแม่นลูกเว้าเล่น หลังหูฟังไปตั้งหลายเทื่อ เป็นความจริงอ้อยต้อย ความเว้าเล่นแม่นบ่มี ลูกบ่เคยตั๋วดอก ผู้เป็นแม่เกือบเสียลม เจ้าไห้อีหลีติแม่เดี๋ยวนี้ เพราะว่าเจ้าไห้เล่นเจน เจ้าไห้อีหลีติ แม่สี ไปจ้างแม่ข้อยเซาไห้แน่เป็นหยัง กายพรแห่งเบิดตัว โลดบ่ฟันพ่อแม่ แม่สีเอ้ย ว่าสิเป็นแนวนี้ จ้างเซา จ้างเซาแม่ อย่าไห้เถาะแม่ อยู่ดีๆ แม่เคยเว้า เฮาสามคนลูกเคยอยู่ ลูกทั้งสองเคยเป็นหมู่ ค่ำแลงมาเคยปากเว้าได้หาข้าวดอกสู่กิน นับแต่มื้อสีสี บ่เห็นกิน บ่เป็นอาย ลูกสาวไป ลูกชายหนี แม่จันทิมา มันบ่แม่นเด็กน้อยสิเซาได้ง่ายได้ยาย นั่น แม่นบ่ อย่าตั๋ว ไม่ค่อยดีใจนะ โอ้ย นับแต่มื้อสีสิ้น บ่กินกิน บ่กินไอ ลูกสาวไป ลูกชายหนี แม่จันทิมาฮ้อง น้ำตาทั้งสองข้างไหลลง ได้ย้อนยัง บ่จักนั่ง ฟังความเว้าลูกแล้ว มันเป็นแป้วอยู่วางใจ สิมาเยี่ยมอยู่ดอกแม่ คำสัญญาลูกสองคนนั้นให้ไว้ ยังบ่เชื่อสนิทใจดอกยาย โอ้ย บัดยามไป คนลืมหลง ฮอดป่าดงคงลืมจอย ปากให้คอยยามเช้า ยามแลงและยามบ่าย คอยมื้อเช้ามื้อสาย เจ้าของมีอ้อยจอย คอยได้กะบ่กิน มีย่านเป็นดอกจังสัน โอ้ย แม่ย่านเป็นจังสัน ลูกอ่อนกันไล่ป่า ลูกสองคนบ่ขึ้นมา ให้แม่คอยอยู่ทางบ้านนะ ย่านมันเกิดเหตุร้าย ลูกลืมแม่บ่เลยหา ใจบ่ตรง โง่โคตรกันมากมายแต่หลายแล้ว ลูกคำเอ้ย ลูกคำแก้ว ทูลหัวของอีแม่ ให้คิดเบิ่งดีๆ แน่ เป็นหยังล่ะ พ่อบ่มี แม่ก็เฒ่านั่งไกลห้วยแล้ว จักสิไปยามใด อยู่นำแม่จักคนแน่ เป็นหยังเฒ่า แม่คือเลี้ยงยากแท้ บ่แม่นเป่าขึ้นคือลูกโป่งเด้ ซั่วสิใหญ่ บัดไปแล้วคือยังสิบ่อยากอยู่แท้คำ อ๋อ ลูกไปลูกก็สิมาดอกคุณแม่ครับ ลูกทั้งสองเอ้ย ให้เจ้าคิดกันเบิ่งเด้อ ให้ลูกแก้มแจ้งสอดจนถึงปลาย ลูกหญิงชายก็คือกัน ให้มันมายามเยี่ยม เพื่อว่าเขามีเคียงนี้ แม่คนเดียวอย่าถิ่มปอย แม่สินั่งรอคอย อยู่เฮือนเฮาเด้อลูกหลาสองเจ้า ให้ตาเฮาคืนนอน หล่าเอ้ย เจ้าไปดีแม่เห็นพร้อม แต่ตรอมใจย่านเจ้าปอย ย่านเจ้านะ ตัวให้แม่นั่งเล่าค่อยๆ เมื่อใดเลยก็เร็ว ไปแล้วบ่เต่ามา พวกเจ้าว่าไปแล้วสิบ่ลืมแม่ อย่าลืมคำเว้าแท้ๆ เด้อหล่าเอ้ย แม่เฮ็ดหยังบ่ได้ดี เฒ่าแล้ว กาเจ็บกาป่วยกลางค่ำกลางคืนบ่มีผู้เบิ่งเด้อหล่า แม่เอ้ย ลูกไปเอาผัวเด้ ลูกบ่ได้ไปตายเด้แม่ บ่แม่นตายดอก โอ้ ลูกแม่นี่ล่ะสิตายก่อน พวกเจ้าสิถิ่มแม่นั่นเด้ ให้คักให้แน่ ปานว่าลูกสิไปตายซะดอก โอ้ แม่เอ้ย จักหัวเด้อว่ะ ลูกสองคนไปก็สิเที่ยวเปลี่ยนกันมาเยี่ยมมายามเจ้า อย่าลืมคำเว้าเด้อหล่า จ้า สิบ่ถิ่มดอก เพื่อสิกล้าถิ่มแม่เดี๋ยวนี้แม่ เสียงจ้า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  หวาน หวานให้หวานหึ่น บ่เป็นหยังดอก มันสิเฮ็ดนำคำเว้าเจ้าของบ่นอ อย่าสวรรค์ปากหมอ พ่อรอให้แม่ตายเด้อหล่าเด้อ จ้าแม่ บ่เป็นหยังดอกแม่เอ้ย พวกผมไปผมสิเปลี่ยนกันมาดอกกับน้องสาวหล่านั่นแม่ โอ้ คันผู้หนึ่งไปผู้หนึ่งก็สิมา คันผู้หนึ่งมาผู้หนึ่งสิไป สิผลัดเปลี่ยนกัน บ่ให้ถิ่มบ่ให้ปาว่าติ จังซั่น ก่อนสิไปนี่ก็สิสีข้าวไว้ให้เจ้าถุงปุ๋ยหนึ่งพุ้นละแม่ โอ้ มันสิกุ้มอาทิตย์บ่ล่ะล่ะ ถุงปุ๋ยหนึ่ง คันเจ้าบ่ขายเนาะยาย โส เป็นจังใดผู้ฟังเรื่องการเทศน์เสียงประยุกต์ใหม่ในนิทานย่าเลี้ยงไก่แต่บ่มีโตขัน ท่านฮู้จักแล้วบ่ เป็นหยังน้อจั่งบ่ขัน จากนั้นฮอดมื้อนี้สองน้องพี่เคยไปมา ส่องอาหารปูปลาเปลี่ยนกันมาคือเว้า จันทิมาแม่ยายเฒ่าถือเป็นจริงคือลูกว่า โอเด้น้อวาสนา ว่าสิดีผัดเกิดฮ้าย ถึงตอนท้ายผัดเหล่าแมง ว่าสิท่วมผัดเกิดแล้ง ลูกบ่แต่งทำตาม น้ำเลยกลายเป็นต้ม ฝาดขมกลายเป็นเปรี้ยว เดี๋ยวนี้จันทิมาแม่ยายเฒ่าเซาหาแต่แบ่งงี ได้หลายเดือนกลายเป็นปี ลูกบ่มาลำเยี่ยม แม่นคล้องได้กะเป่าดาย คิดต่อน้องและอ้ายกะว่างเปล่า ลาวเลยอุก ลูกผู้ไปเป็นคือยายหวนหนอยู่คือบ้า ปริศนาความเผยอ้า เฒ่าแม่จันทิมาออกมาเว้าออกเอ่ย เผยความตมพองโศกเศร้า จาเว้าต่อคุณโยมฟังเบิ่งกันนะ คุณแม่ โอ้ย หลายเดือนหลายปีผ่านมาแล้ว หลายมื้อหลายเว็นจากเดือนกลายเป็นปี ที่แรกก็ส่งดีดี ดี มันเปลี่ยนกันไปเปลี่ยนกันมา คือจั่งคำเว้าคำว่าอยู่ยายเอ้ย เดี๋ยวนี้เข้าปีนี้แล้วนี่ ก็ว่าน้ำท่วมชัยภูมิว่าซั่นว่า บ่มาจ้อย โควิดเด้อแม่ว่าซั่นว่า อีหล่าก็บ่มา บักใหญ่ก็บ่มา จักมันเป็นอีหยังกะดอกกะเดี้ย ยากหลายยากหลายยากขึ้น มีแต่ผู้ห่างๆ มีน้ำท่วมบ่อนใดก็ยังมาบ่ได้อยู่ น้ำบ่ท่วมอยู่บ้านเฮาคือบ่มาอยู่พี้ มันเป็นหยังจั่งกะดอกกะเดี้ยแท้ซั่นดอก ยายเอ้ย มื้อนี้ทรงอรุณเบยเบิกฟ้าเนี่ย เวลาแจ่มอรุณสายเมโคไหลเหลียวไป ป๊าด มื้อนี้คืออากาศดีแดด จนเหลื่อมตา ยาย ข้อยว่าสิไปหาลูกข้อย เจ้าไปนำข้อยบ่ ผู้ใดย่างเก่งมาเป็นหมู่ข้อยแน่ สิไปบ่ ไป เออ คันไปเจ้าอย่าลืมเด้อ ข้อยสิหาแนวกินไปให้สู่นำ อย่าลืมเด้อแม่ศรีเอ้ย ผู้อยู่ใกล้อยู่ไกลก็ได้ อยู่รอเฮือนข้อยมาหดภูให้ข้อยแน่ หาข้อยไปโดน ไก่สองตัวอยู่หั่น คันว่าเป็นตะคือเขาเจ้าก็ฆ่าซุมหมู่กินใส่สังฆทานโลดเด้อ ช่วงนี้เข้าพรรษาดอกเฒ่า เด้อ ข้อยคือจั่งซี้แหม คันหาไปแล้ว คันหามันเป็นตาอยู่ ข้อยสิอยู่นำลูกนำเต้าเลยซั่นเด้ อยู่นี่ก็มีแต่เฮือนฮ้างซื่อ จักข้อยสิอยู่เฮ็ดหยังเนาะ ยายเจ้าว่าบ่ เออ แม่นล่ะ อยู่ก็สิอยู่กับไผเนาะ ยายเจ้า ว่าแล้วผู้เป็นมารดา ก็เดินซัดเซพเนจรออกตามไหล่ทางไปเรื่อยๆ หลายเดือนเงินหมดก็เดินไป ทั้งอาศัยคนที่มีน้ำใจ ให้ข้าวน้ำและอาหารไปบ้าง เดินซัดเซพเนจร จนถึงบ้านของลูกชายก็มีกาละครั้งนั้น บัดนี้จะย้อนกล่าวถึงนายสุรตะ แม่ใหญ่เอ้ย นับตั้งแต่สุรตะอยู่บ้านนำพ่อเฒ่าแม่เฒ่า จักเป็นจั่งใดบุแม่ ตอนแรกก็ไปเยี่ยมอีพ่อแม่อยู่ ไปเยี่ยมแม่อยู่ หลายมื้อหลายวันอยู่ แต่ต่อมาก็บ่ได้ไป ยากหลายแม่ ยากเฮ็ดไร่เฮ็ดนา ยากกู้เงินซั่นเด้ ยากเก็บเงินหนี้เงินสิน ยากพะรุงพะรัง คันสิไปก็คือน้องสาวหล่า คือสิไปอยู่ดอกติเนาะแม่ มื้อนี้ข้อยนั่งอยู่บ้าน ข้อยสิพรรณนาของข้อยไปก่อนบัดนี้ บัดนี้อรุณเบยเบิกฟ้า ส่องมายังโลกา ปาปิทาพื้นสว่าง ให้ชาวโลกได้เห็นทาง มวลหมู่สัตว์ซ้ำเสือ หาเรื่องขีปะทัง แจ้งมาแล้วบ่หยุดยั้ง ได้ฟ้าวฟังออกหากิน ตามพื้นดินแหลมทอง โปรดปองใส่ไทยกวง อาชีพคนเฮานั้น หลายด้านการหากินมีหลายอย่าง แล้วแต่ไผสิเลือกเป็น แล้วแต่ไผสิสร้าง การงานนั้นหนักมากหลาย มีผู้ดีและผู้ร้าย ถูกกอบกายกันทำงาน ราชการเจ้านายสูง ต่ำกลางขวาซ้าย มีคุณนายมีลูกจ้าง อาศัยกินเงินเดือนจ่าย ผู้เป็นเจ้าเป็นนาย ถ้าเงินเดือนบ่เลื่อนขั้น มันอัดอั้นอยู่บางคน นะ ผู้ลางคนเปิ้นนั้นรวยเอากะดอนนะ เปียงเจ้าพ่อมีเงินหลาย ฆ่าคนตายกะถมเท ว่าแต่หมิ่นของข้าละ เดินผิดทางคนหลายล้น เห็นของดีกลายเป็นชั่ว ขายฮอดตนฮอดตัวนะ พอได้เงินไกลใส่ประทังท่วมกินอีแม่เอ้ยนะ บ่มีภูมิบ่มีหยังซ้ำ บากบานแทนซ้ำเข็ญ แสนลำเค็ญกะจำย้อน บ่มีดอกคือชาวบ้านนะ ผู้เพิ่นรวยมีเงินแสนเงินล้าน เฮาคนจนต้องตามวาง หาทำงานรับจ้างไปตามพื้นวาสนา ฟังเสียงหวนหวนฟ้ากำฟ้าแก่นนเด้อ ฤดูฝนสิห้วยเม็ด อาบชะโลมลงพื้นนะ ออกมายืนสายตาจ้องนะ มองโลกาสวยสง่านะ ย้อนกล่าวถึงโสรตา ผู้มาเล่าอยู่พี้ ทางนี้อยู่สำบาย ลืมฮอดจิตฮอดกาย แม่ยายยามารดาโตละ คนเคยไปมาแม่เจ้าของนั้นไปเยี่ยมนะ อยู่ต่อมาอาศัยทางน้อง คงสิไปยามแม่นะ โอ้ย ไปจั่งใดบ่ได้ ตนข้อยหากบ่ไป เดี๋ยวนี้นั้นเฮาบ่ได้อยู่เพิ่งบ้านหลังใหญ่เฮือนสองนะ สิละลืมคุณอาแม่เจ้าของกะเป็นได้นะ ไผสิติกะตามแล้ว ไผสิเตือนกะตามสร้าง ไผสิมากล่าวอ้าง อันหูน้อยบ่เงี่ยงฟังนะ ลืมฮอดแม่ผู้ยังทางบ้านเก่าเคยมีสองนะ ลูกผู้ชายบ่เคยไปหาน้องสาวแต่ไปเยี่ยมนะ ตอนนี้หยดปากไว้บ่อนโตไก่บ่ทันขันละ หันไปฟังน้องสาวตนผู้สิไปดอกยามเยี่ยมนะ เทียมกับจริงสิ้นแล้ว แนวบ่กันไกลสิมอนะ เป็นอิหยังกะบ่ฮ้อนต่อข้อย หากบ่ไปนั่นละนางดาสา โอ้ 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 โอ้ย เห็นนอนนอน เมื่อสุรตะคิดดังนั้นแล้ว เขาก็อยู่อย่างมีความสุขโดยไม่หวั่นห่วงใยผู้เป็นมารดาของตนเลย คิดแต่เพียงว่าน้องสาวของตนจะไปเยี่ยมมารดาของตนเป็นประจำ และเขาก็ไม่รู้ว่าอะไรจะเป็นอะไร เขาจึงอยู่อย่างมีความสุข โดยไม่สนใจผู้เป็นมารดาก็มีนาการะครั้งนั้น บัดนี้ นี่นะ ฤดูกาลวันเคลื่อนแดน หมุนเวียนธรรมชาติ ไผบ่อาจคัดค้านหรือถอนบันว่าเปลี่ยนแปลงนะ ถ้ามีแล้งแล้วกะเล่าเนาะมีฝนแดน มันปะปนกันไปคู่เสมอว่าเพียงพอนะ ถ้ามีผอมต้องมีอ้วนประมวลกันเป็นคู่นะ คือ ดูกับขี้คร้านนั้นแล้วแต่ว่ามันนะ ถ้ามีฟ้านั้นต้องเล่าเนาะ มีดินแดนนะ มีนินทากับสรรเสริญคู่กันบ่แปรเปลี่ยนนะ มีแต่กินบ่มีขี้ ลองเบิ่งตีท้องบ่ไข่นะ ขออภัยเด้อพ่อนะ เทศน์ไปมาเว้าฮอดขี้ แต่มีแท้คู่สู่คนนะ เว้าไปไสกะบ่พ้น อันแนวแน่กะมีมา มีสามีจะต้องมีภรรยา จั่งค่อยมีเนาะบุตรได้นะ ถ้ามีไสต้องมีคุณ ถ้ามีบุญต้องมีบาปนะ ทราบกันไปตั้งแต่เข้าคนเฒ่าเพิ่นเล่าขานแดนะ คำว่าดื้อและด้านคนละอย่างเนาะคำเดียวนะ ไล่กันมาแต่นั้นเหิงได้เพิ่งกันว่าหนาวฮ้อนแดนะ คำว่าทนนั้นคือสั้น คำว่ายาวนั้นคือต่อนะ คำเรียกขานว่าแม่พ่อนะ ต้องมีลูกและเต้าเฮือนเยาว่าอยู่นอนนะ โยมผู้ฟังอย่าฟ้าวฮ้อน ถ้าฟังตอนปริศนานะ นี่มีมาแต่นานเหิงเนาะ พุทโธเพิ่นสอนเว้านะ เป็นนิทานปัญหาเขาเอามาจะเว้ากันไหมนะ ย่าเลี้ยงไก่ว่าแนวใดนะ หาโตขันกะบ่พ้อ อูโนนี่คิดอยากหัวนะ แนวเฮาคิดกะบ่ทั่ว ให้ถึงทั่วว่าทำเพียรนะ คิดบ่ถึงปัญหาธรรม จึงค่อยคาปัญหาแล้วนะ แม้มาจะให้เห็นมองนะ พ้องขนานว่าสิปองนะ มาริกาได้มาครอง นั่งกินหมูอยู่กำพี ได้ลืมถิ่มว่าฮีตคองนะ อ้าวพี่สิคิดว่าต่อ น้องสิไปส่องว่ามารดานะ ลูกสองคนมาคือกัน บ่มันไปคือความเว้านะ ตกมาถึงตอนเช้า มาริกาออกมาพ้อนะ โสรัตตาพี่ชายน้อ คงไปดูดอกแม่เจ้า คือคำเว้าว่าก่อนมานะ ส่วนว่าฉันลูกหลา ขางานเวียกกิจการนะ งานมีหลายสังคมสูง กะเล่าลืมเนาะไปเยี่ยมนะ คงสิมีแต่ทางพุ้น พี่ชายไปหรือว่าบ่นะ มื้อนี้มีเวลาพอ สิไปถามเนาะเบิ่งบาง ลาวสิเว้าว่าจั่งใดนะ ตอนนี้หยุดว่าพักไว้ รอฉากใหม่กำลังจานะ คัดนิทานว่าที่เด็ดสิพักลงแต่เพียงย่อนะ ขอแม่ลงว่าตรงนี้มาริกาตามหน้าที่นะ นิทานมีกะต่อเรื่องแต่เช้านี้นะ บ่ว่าหลายนั่นละนะ นะเดละโน ของแม่จันทิมา ออกจากบ้านของตนแล้ว ก็มุ่งหน้าไปสู่บ้านของพี่ชาย เหมือนโชคเข้าข้าง เห็นพี่ชายของตนเองนั่งอยู่หน้าบ้านพอดี จึงได้ออกเอ่ยเผยวจีออกไปว่า ไอ้โส ไอ้โสเอ้ย ไอ้โสอยู่เฮือนบ่ ผู้ใดมาเอิ้นโสโสอยู่นี่แหม จื่อเสียงข่อยบ่ได้ติแล้วเนี่ย โอ้ บ่ได้แท้ วันบ่ได้ บ่ได้แท้ แม่นน้องสาวหล่าเจ้าของมาหาตัวนี่ เสียงข่อยนี่ล่ะไอ้โส ป๊าด อีหล่าคือตากแดงเขียวปื้อๆ มาแท้ล่ะ มื้อนี้ว่างซั่นเด้ มื้อนี้ว่าง จ้า เอ้า เจ้าคือว่าง คือเจ้าคือมายามนี่ เจ้าบ่ย้านฝนติ โอ้ย ย้านกะจะบ่อดเอา ก็บ่เป็นหยังดอก พอดีมีธุระมาทางพี้ มาทางพี้ ก็เลยว่า แม่น โอ้ มันใกล้บ้านไอ้โสแล้ว ตัวนี้มาเยี่ยมมายามเบิ่งกันนะ ซั่นดอก จั่งซั่นล่ะว่าติ จ้า เอา ความประสงค์ของน้องหล่ามาหาอ้ายมีแนวใดน้อ จั่งซี้ซั่นดอก จั่งใด ข่อยมีเรื่องมีราวอยากมาสอบมาถามเจ้าแหน่ไอ้โส สอบถามอ้ายแนวใดล่ะ เป็นจั่งใดอีแม่เฮาหั่นน่ะ เป็นจั่งใด ลาวอยู่ดีกินแซ่บบ่ เอา อีแม่เฮาอยู่ดีกินแซ่บบ่ล่ะว่าติ จ้า โอ้ย อ้ายได้ยินข่าว ยินข่าวว่าลาวอยู่ดีมีแฮงอยู่เด้ล่ะ แม่นหยังเกาะ ว่าเจ้าอยู่ดีอยู่ ได้ยินข่าว ยินข่าวว่าจั่งใด หมายความว่า ได้ยินข่าว ได้ยินแต่ข่าวซื่อๆ เจ้าบ่ได้ไปเบิ่งอีแม่ติ บ่แล้ว อ้าว เอ้า หาจินได้คือเว้าให้ยาวแท้นี่ ข่อยมาสอบมาถามอยู่นี่ ข่อยละว่าแม่นเจ้าไปเบิ่งอีแม่ ไผสิไป บ่มีเวลาดอก แต่อยู่นี่ก็ยากอยู่ ยากอีหยัง ยากเก็บหนี้เงินดอก เฮ้ย ยากโควิด ย้านเป็นหยัง เจ้าบ่ได้ฉีดวัคซีนติ ป๊าด ข่อยฉีดมาแล้วได้สองเข็มแล้วเด้ ฉีดมาแล้วเจ้าสิย้านอีหยัง เขาเจ้าว่าฉีดมาแล้วล่ะย่างไปได้ทั่วประเทศไทย ตัวเพิ่นว่านั่นน่ะ อ้าว ก็ฉีดอยู่ แต่มันก็ย้านคือเก่านั่นล่ะล่ะ ย้านก็ป้องกันเอา ป้องแนวใด ใส่แมส ล้างมือดูๆ คุณหมอเพิ่นบอกกันนะ ล้างจนมือเปื่อยแล้วนี่ ล้างจนมือเปื่อย เออ ล้างแล้วก็บ่ย้าน ก็ย้านคือเก่าว่าติ ย้านคือเก่านั่นล่ะ ไอ้โส ว่า เดี๋ยวนี้หมายความว่าเจ้าบ่ไปเบิ่งอีแม่จักเทื่อติเดี๋ยวนี้ บ่ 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 อ้ายบ่ไป อ้ายบ่มีเวลา ก็ยังว่า ป๊าด ข่อยละว่าแม่นเจ้าไปอยู่ ข่อยละว่าสิมาสอบมาถามว่าอีแม่เป็นจั่งใดซั่นเด้เดี๋ยวนี้ เอา ว่าจั่งแนวนี้อีหล่าบ่ไปติ ข่อยก็ไปเที่ยวสุดท้ายประมาณปีหนึ่งแล้วล่ะ ป๊าด อ้ายก็ฝากปลาทูเค็มไปลาวอยู่เด้ล่ะ แต่ชาติก่อนพุ้น ปาดโถ แต่เดือนที่แล้วแหม เจ้าก็บ่ไป บ่ เจ้าสิมาคิดว่าให้ข่อยไปผู้เดียวว่าติ อ้าว เจ้าของเป็นลูกหลานเนาะ เจ้าของก็ต้องไปหั่นตั๊วเนาะ ลูกหลานมันเกี่ยวกันอีหยังกับลูกหลาน อ้าว ลูกหลานเนาะ ลูกหลานอีแม่เนาะ เพิ่นว่าอีหล่าจั่งซั่น อีหล่าจั่งซี้ อีหล่าก็ต้องไปหั่นตั๊วเนาะ เจ้าบ่ต้องมาเว้า เพิ่นบ่ได้ว่าบักหล่าจักเทื่อเด้ล่ะ เว้าบ่เว้า ว่าบ่ว่าก็ตามซ่าง เอ้า สมมุติเด้อ เออ สมมุติว่าอีแม่ตายน่ะ ผู้ใดได้เงินประกัน เจ้าเป็นผู้ได้บ่แม่นติ เอ้า ก็สินอก่อนตั๊ว โอ้ย ข่อยบ่ได้เด้อ ข่อยเซาส่งแต่หลายปีแล้ว เอา เซาส่งแล้วติเดี๋ยวนี้ ข่อยเซาส่งแล้ว ป๊าด หากินคนไอ้กูว่ามันส่งอยู่บ่ได้แท้ มันบ่ส่ง ข่อยก็บ่ส่งคือกัน ยายเฮ็ดจั่งใดบัดนี้ ค้าน รวยแล้วล่ะ ส่งเฮ็ดหยัง เอาว่าจั่งนี้บ่ได้เมือว่าติ บ่ ข่อยบ่ไปจักเทื่อดอก ป๊าด คือปากเป็นแท้ ไปเบิ่งโลดอีแม่หั่น ลูกอันอีแม่หั่นน่ะ แม่ของเจ้า เจ้าไปเบิ่งเอาโลด เอา แม่กับแม่ทั้งสองคน ตัวมันแม่กูเด้ล่ะ เออ อะ ขึ้นกูขึ้นมึงปานนั้นติ ขึ้นละ ปัดโธ่ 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 ข่อยมาสอบมาถามจั่งซี้ มาถามดีๆ เด้อ เออ เจ้าสิมาเพียกให้ข่อยผู้เดียวไปเบิ่งอีแม่บ่ได้ เจ้าของเป็นลูกหลานแหม เจ้าของเป็นผู้หญิงแหม เจ้าของคือบ่ไป บ่ได้มาเกี่ยวกัน อ่ะ ปัดที่โต๊ะมาขึ้นน้ำปลาน้ำแกงแท้นี่นะ ว้าย บ่แม่นน้ำพองเด้นี่ กะซ่าง ไปถิ่มโลด ภาษาอีแม่น่ะ เลียดก้อนเดียวนึงดอก เออ ก็เลียดก้อนเดียวน่ะ แม่ก็ หั่นล่ะ แม่ก็บ่แม่นแม่กูคนเดียวตั๊ว หั่นล่ะ ก็บ่แม่นแม่กูคือกัน ป้านมึงออกกวกมึง เอ้ย มึงเป็นน้องเด้นี่ เกิดก่อนกู 2 ปีนึงนะ ป๊าด เกิด 2 ปี เขาก็ว่าเป็นอ้ายคือเก่าน่ะอีหล่า ซ่าง เข้าโรงเรียนนำกันเด้อ บ้านสองคอนดอนสวรรค์เด้อ เข้าโรงเรียนมานำกันเด้อ อ้ายกับน้องเด้อ อันนี้อยู่ ป.3 นั่นอยู่ ป.1 เด้อล่ะ หั่นล่ะกะซ่าง ป๊าด มันสิเถียงข่อยไปฮอดไสอีนี่แหม ว้าย บ่ได้ เอาจั่งซี้ แม่นหยัง ตัดพี่ตัดน้องกันซะ เอาปานนั้นติ เออ ก็ได้ ตัดพี่ตัดน้องกันเด้อ ว่าสิมาสอบมาถามดีๆ ตัดพี่ตัดน้องกัน มาเถียงอ้ายมึงแหม คนจั่งอีมาริกาแล้วก็บ่อึดเงินอึดทองคือกันเด้อ บ่ได้สอนแล้วภาษาอ้ายเด้อ ห้ามข้ามคลองมาเด้ เออ ห้ามข้ามคลองมา เออ ก็ดีก็สิบ่ข้ามคลองไปซื้อของดอก ดีคือกัน สิทั้งพี่ เออ จำไว้ เออ จำไว้ เมื่อนายสุรัตน์ได้โต้เถียงกับน้องสาวแล้ว ก็อยู่อย่างมีความสุข ก็มีนาการะครั้งนั้น บัดนี้จะได้กล่าวถึงหน้าที่ของแม่จันทิมาอีกครั้งหนึ่ง วันนี้ก็ซักเซพเนจรสมสารมาหาลูกของตน พอดีถามว่าเป็นบ้านของลูก บ่ได้แต่งเพลให้พระเพิ่นติ เอา ผู้เจ้าก็บ่แต่งเพลให้พระ อิ่มแล้ว อิ่มแล้วติ เอา นิมนต์กัน พอดีถามว่าเป็นบ้านลูกชายของตน จึงแสนจะดีใจ จึงเข้าไปสู่ที่ใกล้ เอ้า มันก็เลี้ยงหมาหลายทีละหันบัดนี้ โอ้ย ขอละว่าแม่นบ้านลูกข่อยก็คักละ ย่าอยู่นี่เห็นตั้งก็งอน แม่นคักๆ แม่นคักๆ ลูกหลา โสเอ้ย เอาผู้ใด โสรัตตา แม่นผู้ใดบ่เอิ้นข่อยอีกเนาะ บัดนี้เนาะ หันหน้ามาพี้เนี่ยล่ะ อย่าไปตะละเดียว คือเทียนไขตาจีเลนไหลคำแพง น้ำแห้งแอง เอา เปิดประตูออกไปเบิ่งกันยาย เอ้า บ่ได้แท้มันแม่เจ้าของตัวนี้ เออ กะแม่นี่ล่ะล่ะเอ้ย เป็นจั่งใดล่ะ คือบ่เอิ้น เดี๋ยวๆๆๆ บ่เอิ้นแม่เข้าไปในเฮือนแน่ เดี๋ยว เดี๋ยวแม่ เดี๋ยว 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 อย่าฟ้าว อุ้ย เข้ามา เว้าไทยพร้อม ลูกข่อย อย่าฟ้าว อย่าฟ้าวเข้ามาแม่ ตะพัดมาอยู่กวมคลองน้ำไล่พี้ละเว้าไทยพอนะ เดี๋ยว เดี๋ยว พอเดี๋ยว เดี๋ยว เอาแม่ จะเฟิ่มกะว่าจะเฟิ่ม แม่นหยัง มานั่งฮ้อนทั้งฮ้อน อย่าสิมาให้แม่ถ่าอีหยังอีก เจ้าคือตากแดดตากในมาแท้แม่ เอามาตากแดดจั่งใดลูกเอ้ย มันบ่มีฮ่ม แม่กับกะตากแดดท่อนละเนาะ เฮ็ดจั่งใด เอา แม่นผู้ใดบอกเจ้ามาฮอดพี้แม่ เฮ้ย เฒ่าปานนี้บ่หาแต่คนบอกดอกล่ะ บ่ยิ่งปานนั้น แม่นบ่ มาเอง สมัครใจมาเอง เจ้ามาเอง เออ เจ้าก็มีกระเป๋าผ้าหลายแท้แม่ เอ้า หาเว้าเนาะ คนเฒ่าปานนี้บ่มีของจักอย่างจักแนวก็สิ เอา จักกระเป๋าหยังพะรุงพะรังอยู่เนาะแม่เนาะ เบิ่งแหน่ เบิ่งสิ้นกะขาด ก็ของใช้ของสอยละ เอิ้นแม่ก็ไปเฮือนก่อน เป็นจั่งถาม เดี๋ยว อย่าฟ้าวเข้ามา ก็ยังว่า ห้วย คุยกันก่อนเดี๋ยวนี้ เอา คุยกันก่อน คุยกันก่อน นั่งอยู่นั่น นั่งอยู่หั่น มันมีหยังก็สิเข้ามานั่งในทางในบ่ได้ ก็สิให้เว้าอยู่นอก บ่ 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 ข้างในมันฮ้อนแม่ ไฟดับ ไฟดับแม่ ไฟดับ บ่เป็นหยังดอก แม่นั่งวีเอาก็ได้ เออ นั่งอยู่ฮ่มไม้ นั่งอยู่ฮ่มไม้ล่ะแม่ เอา เฮือนกว้างๆ สิไปให้นั่งอยู่ฮ่มไม้จั่งใดหั่น นั่งอยู่นี่ นั่งอยู่นี่ อยู่นี่มันก็แม่นนอกบ้านนอกกำแพง แต่คือบ่ให้เข้าในเขต ลูกเมียข่อยบ่อยู่ ลูกเมียข่อยบ่อยู่แม่ พ่อเฒ่าบ่เฒ่า แม่เฒ่าข่อยก็บ่อยู่แม่ เอา แม่บ่ได้มาหาพ่อเฒ่าแม่เฒ่า บ่ได้มาหาเมียเจ้า แม่มาหาเจ้า เจ้าผ่านบ้านลูกสาวหล่าเจ้ามาหยังแม่ เจ้าก็ไปหา แม่ก็ว่าสิมาอยู่พี้ แม่อยู่พุ้นก็อยู่ผู้เดียว พวกเจ้าคือว่าสิไปยามแม่ ว่าคันผู้หนึ่งเปลี่ยนผู้หนึ่งไปปีหนึ่งแล้ว พวกเจ้าบ่เห็นสนเห็นเงียน ปาให้แม่อยู่เฮือน อยู่ผู้เดียวจั่งซี้ เงินก็บ่ส่ง ข้าวก็บ่ส่ง ภาษาปลาทูโตเดียวหนึ่งมันก็สิเบิดต้องเป็นตาน้อย กระตุ้นกินทั้งท่านเงิน ปลาทูข่อยส่งไปเจ้าเข่งหนึ่งพุ้นเด้แม่เดี๋ยวนี้ เอาเข่งหนึ่งสิ มันเป็นรอบปีพุ้นติเดี๋ยวนี้แม่ เงินข่อยก็ฝากไปให้แล้ว 2,000 กว่าบาทพุ้นน่ะ กับเงินเดือนเจ้าอีก เจ้าคือสิใช้เก่งแท้แม่เดี๋ยวนี้ แม่น เอ้ย เป็นจั่งซี้ก็เป็นเนาะลูกเอ้ย เอาแม่นั่งอยู่นั่น ข่อยสิเว้าสู่ฟังแม่ สิให้แม่เข้าไปบ่ก็เว้า บ่ เฮ้ย นั่งถ่าอยู่นี่ เดี๋ยวข่อยนั่ง ข่อยสิบอก ข่อยเว้าจบแล้วเจ้าจั่งมา คือแดดเหลี่ยมตาที่ยายแม่ข่อย นั่งอยู่หั่น นั่งอยู่หั่น อย่าฟ้าวเข้ามาแม่ โอ้ย เบิ่งแหน่ จักอีหยังขี้ตมขี้นั่นเปียกสิ้นอยู่นั่น เอามันฝนตก มันเป็นตะขี้เดียดแท้เนาะ เจ้านี่ก็ได้ จั่งใดขนาด นั่งอยู่หั่น นั่งอยู่หั่น ข่อยสิเว้าสู่ฟังเดี๋ยวนี้ ขี้ถี่ฮอดเฮือน บัดนี้คักละเด้อ ตอนนี้ฟังวาจามารดากล่าว จักแม่นหนาวหรือแม่นฮ้อน ได้ห่มผ้าห่มกระเถิน เป็นเกินเกิน เกิดจั่งมีแนวมาข้อง ฟ้องกระแสมาฟาดฟัง ความตั้งใจว่าเสี่ยวแม่ข้ามวาง เฮือปาดม่านเจ้า เจ้าไม้ไผ่ไงงัดบ่ไป เนื่องว่าไกล ดับฟังแล้ว เหลือปะเต้าปะลมนะ โสแต่ท่านสิวางหนี ปาดวางห่วงใยอาลัยโลนนะ สารวนหัวใจจอม แต่เฟยหนามันมาฟันละ จองปวดงาหนึ่งยังงาสองนะ ยืนมองหลังและหน้า พอปานบ้าง พอปานบ้า ปวนกะใจเด่นนอนเด้อ โสราตาเอ้ย เจ้าเลยปากบ่ได้เป็นเคยเพิ่นยังเก่งกวน คิดบ่เห็นใจมันดาน อีกพันลันยังพอตาเจ้าของกรรม คันแม่มาอยู่นำกะเกณฑ์ความเว้า เจิงทางเบียดเบียนแม่ โอ้ย มีหลายเด้ปากคุณแม่ ผู้เพิ่นบังเกิดเกล้า ก็ย่องว่าแม่นที่สง ฮู้อยู่ดอกว่าฮู้ แม่มาดมุ่งหวังเพิ่งอาศัย แต่เต็มที่ทางเฮานั้น ปวดดวงใจนั้นใจเต้น ว่าสิเป็นสะพานข้าม ให้มันดาได้ก้าวเติม โอ้ย หมอจอดใจขาดซ้ำ สะพานหาง สะพานหาง ระหว่างกลาง คันสิไปกล่าวอ้างจะต่อภรรยา กะพ่อตาทั้งสองทาง ซอยปากของมารดาไว้ แต่ทั้งใจมันกลัวย้านนะ มอดพันใจน้อแม่ใหญ่ มอดจอใจบินเปียว เลยสะท้าน เลยสะท้านบ่อันใจ อีกอันหนึ่ง โสรตาผาดย่านโบราณก้าวจากไข่ ลูกสะใภ้กับยาคือเอาหาเป็นผี อันนี้ที่คุณโยมจังสิสังกะใจลงได้นะ ตัดสินใจอย่างเต็มร้อย อ้อยเคยหวานกลายเป็นเพื่อน จึงบอกแม่ให้ลงเฮือน ไปหาสาวผู้น้อง แปดท้องท่าว่ามังมูนดำ ไป ไปหามาริกาโพนะ จังใด เถิดคุณแม่ก็นำ อย่าจมน้ำมันดานี้ ไกลปานใด ลูกบ่ แม่ก็อุตส่าห์มา มีคำเว้านะ อันหมุนมังกะกองเขา มันกะเป็นของเมียปอนะ ให้แม่นี่ไปก่อน อย่ามานอนอยู่ยังฟังคอย อย่าอยู่โดนนะ สร้างถอนอเมียโซนคอยบ่ทุกข์กับหัวใจ ให้แม่ไปอยู่นำเขา ลูกมาริกาพุนนะ เขามีมูลหลายหล่น เป็นคนลูกหลาแม่นะ หน้าที่เขามีตั้งแต่สิเลี้ยงเจ้า อย่าหวังว่าไรนี้นะ คันเจ้าไปอยู่พุ้น สิมีสุขยังอยู่พี้ ให้คิดที่เรือมันดานะ โสรตาสิแนะนำให้เสียคำอย่าใจน้อยนะ แต่เต็มที่ทั้งข่อย เป็นเคยเข้าให้คิดแน่ ให้เจ้าคิดเบิ่งแน่ สิแนะนำให้เสียเจ้าอย่าใจน้อย แต่ เต็มทีทั้งข้อยเป็นของเขาให้คิดแน่ เดี๋ยวสิเกิดเดือดร้อน อย่าสิแก่บัดเมื่อสาย ไปซะติ มันสิฮ้อน ทางมันไกล แดดสิไล่ ไปแม่ไป ไปแม่ไป ไปเดี๋ยวนี้ อย่าช้าอย่าอยู่เลยเด้อ หยุดไว้ก่อนเถิดน้อง หายบ่อนไกลบ่มีคันละ อัศจรรย์เด้น้อ เฮ็ดหยังบ่คันทันเด้อ คุณมารดาบ่ย่อย่อง คนเห็นท้องเป็นตากลัวนะ คุณพ่อแม่อยู่เหนือหัว เหยียบใส่ดินและยาม บ่คันท่าว่ารับรองเด้อ เทศน์มื้อนี้ขอบอกพวกพี่น้อง รอฟังเบิ่งตอนจบเด้อ ผลสนองมันสิเป็นแนวใด ถ้าเบิ่งกันในตอนท้ายนะ เว้าไปหลายหยุดเพียงนี้ อุกเต็มทีอย่ามาอยู่นะ ปัญหามีไว้ได้จั่งค่อยไป ดา นาลาน้ำสาละ โอ้ย นอนนอน จั่งซั้นล่ะแม่เอ้ย ไปหาน้องมาริกา ไปหาอีหล่ามาริกา เจ้าพุ้นไปแม่ไป โส เจ้าคือเว้าจั่งซั้นลูก แม่เลี้ยงเจ้าคือบ่เห็นว่ายากนำ มูลน้อยมูลหลาย มีบ่มี แม่ก็คือบ่เคยถาม ลูกสองคนสิอยู่หรือสิไป แม่บ่เคยไล่ แม่เลี้ยงได้ตลอด บัดแม่มาหาแล้วจั่งซี้บ่มีแนวให้ เจ้าคือจั่งเว้าเหยียบย่ำแท้ ไล่หนีคือหมูคือหมาแท้ล่ะ เอาแม่ ข้อยเว้าดีแล้วก็แล้ว ข้อยเว้าฮ้ายแล้วก็แล้ว เจ้าคือมันบอกยากบอกมึนแท้ เจ้าสิไปบ่ไปเดี๋ยวนี้ เฮ้ย จันทิมา ใจเศร้า แจ็คขอบอีหยังมาแน่นั่น ไปเป่า สิ้นกะดำๆ เสื้อกะขาดๆ โอ้ย สังบ่ตายอยู่บ้านพุ้นเนาะ แล่นมาหยังเนาะ ให้ปาปานสายฟ้าฟาดต้องต่ำตื้นอังอุร้อง ว่าเป็นฟ้าฟาดแรงลงมาปากกะบ้านหัว คำเบิ่งหัวกะคือดีโลด บ่เป็นไปได้ พอปานไฟลำไหม้ตามร่างกายเผาจี ไป ไป ไปซะ มันสิแดดสิอ่อนนี่ โอ้ย ลูกเว้าแต่ละคำปานแม่ถูกตีด้วยไม้ค้อนหนักแน่นดัดเติม ลูกเมียเอ้ย ไป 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 จะมาไห้อยู่นี่ น้ำหมากนะ มันสิเหี่ยใส่เฮือนข้อยนี่นะ มันเปี้ยนเข้าใจบ่ ทั้งขี้ตมทั้งน้ำหมาก เอี้ย ขี้เดียดเด้อวะ มือกะดำๆ ไห้ลงไปหมู่เจ้านั่นน่ะ สั่งไล่ให้แม่คน สังบ่ตายอยู่บ้านแท้ แล่นมาหยังพี่ ตามขึ้นเฮือนเมื่อใจเด้อผู้มันดาในหนังคน พระวงศ์เกิด ไป บอกยากบอกซ่าหลายเถาะ ไปอยู่นำอีมาริกาพุ้น โอ้ย ซ้ำตกลมตกตอมา คืนอยู่ไปกะซ้ำนั่นละปันดินนาอัง คุณของแม่นั่นหล่อนฟ้า คุณของพ่อคือผู้พาดอกคำ โอ้ย หาแนวซอดเสมอเหมือนกะบ่คือเราคุณทาน เป็นประทานนำหน้า เลี้ยงดูแล้วจนว่าใหญ่ เบิดชีวิตใกล้ใจ มอบให้ลูกและเต้า สองเต้าบ่ว่าหยัง นับแต่ออกนม ประคองใส่บ่ไหลปาก นอนปางไฟกัดกินเกลือบักเมื่อไหลกัดให้ย่อย แม่บ่ถอยยืนแต่หยับหยับเข่า เอาไฟข้างจนท้องดัง หยับ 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 ลุก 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 ลุกขึ้นเดี๋ยวนี้ ท้องน้ำกินกะต้มห่อนนอนอย่างเนียสะแนม เจ้าจะมาพรรณนาอยู่นี่ คุณโน่ คุณนั่งอยู่นี่ เท่านี้ไปตายทางไหนก็ไปเดี๋ยวนี้ ถึงสิทุกข์ยากแค้น บ่เคยจมได้ทนอด นอนปางไฟกันกินเกลือ ย่านน้ำนมบ่เพียงพอ ลูกหิวแม่ทนได้ จากเลื่อนไปเมื่อไหร่ 5 ปีไป โปรดตายจากฝาก แต่เจ้าให้แม่เลี้ยงจนกาดอกใหญ่บาน ให้โลดผู้ใดเป็นพี่น้องกัน บ่งึดเด้ ยาย กันปวดขาย่างยากเอาใส่เบิดโลด ข้อยเว้าเล่นซื่อ บางวันบ่มีข้าว บางวันมีแต่เกียงต้มข้าวให้ลูกอด ป๊าด ก็ได้ใบแดงแท้ โอ้ย อิจฉาเด้วะ นี่แหละเขาเอิ้นคนเกิดมาสมใบแดงอับปึกหลาย ข่อยก็ได้ใบบ่สุก เป็นจังสิจนเจ้าดอกใหญ่บาน หากละดงแม่ใหญ่จันตกอับปาง ตกอับปางปานไข่บ โอ้ย เมื่อใดฝนตกฟ้ามืดครึ้ม แห่งผู้เอากะนิ่งหา พอเจ้าใหญ่กะมีเมียสุขสบาย เจ้าลืมเขา คำสัญญาที่เคยเว้า ว่าบ่ฟังปาทิมปอ ข่อยบ่ได้สัญญากับเจ้าจักเทื่อดอก อย่ามาเว้าอยู่นี่ ได้เว้าแล้วว่าบ่ได้เว้า ข่อยบ่ได้เว้าจักเทื่อ เจ้าสิไปตายทางใดเจ้าก็ไปแม่ ไป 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 แล้วว่าคันเฮ็ดบ่ได้อย่าเว้า แม่ก็บอกแล้ว มันสิเป็นบาปเป็นกรรม สาธุเด้อ ท่านน้อยให้กายท่านหลายให้พ่อ อย่าให้ลูกผู้ข้าเป็นหยังโดยคำสาบทสาบานเด้อ ข่อยบ่เป็นดอก ข่อยรวยคือหยังนี่ โอ้ย เจ้ามาอยู่กำพี โศกทุกข์แล้วลืมลง เคยเดินตรองได้งอโคตรเจ้าบ่อายกัน โอ้ คนติหล่า เขาสิเว้าพื้นทันขวัญนี่ล่ะ ไผสิอายไผเดี๋ยวนี้แม่ ข้อยบ่อายดอก อยู่นี่ น้ำตาคลอบนความเศร้า หงอยเหงา กะบ่สว่าง เอาไปใส่กะบ่กว้าง มันตันตื้นอัง ฟ้านั้นกว้างส่ำฟ้า แนวหนักหน่วงกะคือดิน ส่ำเอาหินมาแขวนสวด ละฟังเอาไว้ เสียอันใดก็ต้นสวด แต่เสียใจว่าบ่ออกเน็กใหญ่ ปานคือความน้ำงาวมันตันตื้นอยู่บ่ โอ้ย ถูกว่ามีบ่อนเบา แนวความเก่า แนวคนเฒ่ามันเบิดสิทธิ์ เบิดประตูเบิดหนทาง ลูกตนบ่คือเขา ผู้แม่ตนคนเฒ่า คันเขาไปหาอีกจักเทื่อกันนะ มันสิบ่ให้จักหน่อย สิบ่ให้กูอยู่นำจักเม็ดติ ว่าตายเป็นตาย บ่ได้อยู่กูก็สิคืนไปหาลูกสาวน้อยกูก็ได้ดอก แม่ผู้เดียวมันสิกล้าเหยียบคอกูใส่ปูนใส่แป้นใส่ดินอยู่บ่ เฮียนก็บ่ให้เข้าล่ะเอ้ย เจ้าผู้เป็นคนเฒ่า คันเข้าไปฆ่าลูกอีก เจ้าสิเข้ามาหยังอีก ข้อยบอกแล้วได้ให้เจ้าไป ให้เจ้าไป เจ้าคือบ่ไปแม่โดดนี่ เจ้าถิ่มเมียสิเอาเมีย ก็ยังว่าข้อยย้านเมียข้อยว่า กดฟังเราว่าเบิ่ง เฮียนก็เฮียนเขา นาก็นาเขา ของเจ้าของบ่มีพอเม็ด อยากอายเขาบ่เจ้า น้อง มีแต่บอกว่าบ่อีหยังบ่มีของเจ้าของ บ่อยากอายติ บัดเจ้าของมาอยู่นำลูกนำเมียบ่มีหยังจักอย่าง สั่งทนได้แท้ ว่าซั่นเถอะ เดี๋ยวเขาฮักเมียข้อยนำแม่ เขาบ่ให้เจ้าอยู่นำดอก ไป ไป ไปแม่ ไป ข้อยอยากอายพ่อเฒ่าแม่เฒ่าข้อย ถามเขาไป เจ้าถามเขาไป เขาบ่อยู่ เขาไปพุ้น ธ.ก.ส. บ่ทันมาอยู่ ข้าวข้อยก็บ่ทันนึ่งแม่ ข้าวก็บ่ทันหุง ไฟก็ดับอีก บ่ต้องกินดอก แม่ขอกินข้าวจักคำแหน่ อย่าเว้าลัดคักหลาย กินแต่ข้าวกับนั่นขันนั่นที่ส่งคืนดอกหล่า กล้วยอยู่เทิงพาน แม่ขอจักหน่วยแหน่ แซ่บพร้อม เอ้ย ผู้ใดเป็นเจ้าของถวายเพิ่นแหน่เด้อ โอ้ย ไปแม่ ไปทางใดก็ไป โอ้ย ไป อยากกินนำลูกกับเต้าเจ้าของดีล่ะ เอ้า ก็ยังว่าข้าวก็บ่ทันได้นึ่ง ข้าวก็บ่ทันได้มา ลงสีตายซะนี่แม่ เดี๋ยวบ่ได้สีข้าวก็ยังว่า ล่ะ เป็นถุงอีหยังสีม่วงๆ ถิ่มอยู่หน้าเจ้าแม่ โอ้ย กระเป๋าเงินเนาะ แม่ขอจักซาวแหน่ เป็นหยังล่ะคำ เอ้า เงินเขา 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 บ่แม่นเงินข่อย เอาเงินทานกับเงินซื้อเลข บ่แม่นอยู่นำกันติดอก บ่ เงินฝาก คนละอย่างแม่ คนละอย่าง เจ้าสิบ่เอาไว้ปนกัน มันสิแยกปานนั้นติลูก โอ้ย แม่ เงินเขา บ่แม่นเงินข่อย ก็ยังว่าเจ้าจะมาเว้าลำเลียมไรอยู่หลายแม่เด้อ เมื่อแม่จันทิมาได้พูดเสร็จแล้ว ถูกลูกชายขับไล่ ก็ซักเซพเนจรไปหาบ้านของลูกสาว คงสมปองเอาอีกครั้ง คงสมหวังสุขใจปอง ถ้าลูกของตนไม่ดูดีอีกครั้ง คงจะกลับไปตายที่บ้านเกิด ก็มีกาลครั้งนั้น บัดนี้ก็สิได้ย้อนกล่าวถึงลูกสาวหล่านางมัลลิกาอีกเทื่อหนึ่ง เอกทิวสัง คันอยู่มาแล้ววันหนึ่ง นางมัลลิกาได้นั่งอยู่หน้าบ้านของตน ได้มองไปเห็นยายแก่มาจากไหน คือเป็นคุ้นๆ คับคล้ายคับคาผู้เฒ่าผู้นี้แท้น้อ นี่น้อ ยายเอ้ย จ้า ยาย จ้า เจ้าคือไปจ๋าอยู่ไกลแท้ เอาไกลอยู่ บ่คันให้เข้าไปในเฮือน ย้านเจ้าเฮือนเพิ่นบ่รับ อย่าฟ้าวเข้ามาเด้อ เลี้ยงหมาอีกติเด้บาดนี้ หมาสิคาบคอเด้ บ่เป็นหยังดอก แม่สิเอาขาเข้าไปก่อนดอก บ่เอาคอไปดอก ยืนอยู่ไกลๆ พุ้นล่ะ จันติ เอา จันติมาฟังลูกเว้า ซ่องเป็นเก่าบ่คือหลัง แม่ใหญ่เอ้ย ตั้งเก่าตั้งหลัง บอกข้อยยืนอยู่ทางนอกทั้งสองคนเอาโลด มาริกา แม่เด้ล่ะ อีหล่าจำแม่ได้บ่ อ้าว ว่าแม่นผู้อื่นผู้อื่น ว่าแม่นผู้ใด แม่จันทิมาคนซวยนี่ล่ะล่ะ เจ้าติแม่ เออ อย่าฟ้าวเข้ามาใกล้ข้อยเด้อ เอาอีกแล้ว บ่ให้ไปใกล้สิไปอยู่ไสอีหล่าเอ้ย เจ้าฉีดวัคซีนไป โอ้ย ข้อยย้านแต่ทางนี้ล่ะบ่ทันฉีด ข้อยฉีดสามเข็มพุ้นเด้อ เจ้าก็เบิ่งดังแม่เด้ เป็นหยัง เป็นหยัง เขาเจาะคักเจาะแน่ปานนั้นติ อสม. มาหาแย่ดังคู่มื้อ ว่ามันสิดังสิเหินจั่งซี้นั่น จะว่าดังสิเหินว่าติ แม่น แย่เอา แย่เอา โอ้ย แม่นเจ้าตรวจโควิดแล้ว เจ้าปลอดภัยก็ตามซ่าง เจ้าก็อย่าฟ้าวเข้ามา ยืนอยู่หั่น อีหล่า บ่ให้แม่ อันนี้สิให้แม่ไปไส บ่ให้เข้าสิแม่ไปไส บ้านพี่โสแม่ก็ไปมาแล้ว เขาว่าเขาบ่ให้แม่อยู่นำ เขาย้านเมีย เขาว่าเมียเขาบ่สิบ่ให้อยู่ แม่บอกมาอยู่นำอีหล่าซะนี่ แม่ก็เลยหาบสังขารมาพี้ล่ะ อันเว้าจั่งว่า ว่าจั่งเว้านี่ เจ้าไปบ้านลูกชายแล้ว จ้า ไปบ้านอ้ายโสแล้ว ไปมาแล้ว ไปมาแล้ว ใช่ ลาวว่าจั่งใดบัดนี้ ไม่ให้อยู่ มันย้านเมียมัน ลาวย้านเมีย มันว่าเมียบ่เห็นพร้อมเนี่ย ย้านตอนไปทั้งแม่ ลูกอยากเลี้ยงแม่อยู่แท้ๆ แต่ว่ามันบ่กล้าอยู่ให้อยู่นำ มันว่ามันย้านเมีย มันบ่ให้อยู่สารพัดสารเพ แต่ว่ามันก็บ่ถาม มันว่าเมียมันบ่อยู่ ติ มันว่าจั่งซี้ มันบ่ให้อยู่ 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 ให้แม่อยู่นำแน่ อ้ายโสระตาลาวว่าลาวย้านเมีย แม่น เจ้าก็เลยมาหาข่อยว่าติแม่ ซั่งเป็นนิสัยแนวนั้น เป็นแนวไก่บ่ฮู้จักขัน เกิดเป็นคนแนวใด ซั่งว่าเป็นแนวนี้ มี ว่าอยากว่าลูกอัปปี อยากว่าปานนั้น แต่มันเป็นลูกเจ้าของ ซั่งบ่ดีเก่ากะดอก ทันน้อยให้กาย ทันหลายก็ให้อย่าให้พ้อเด้อ ผู้ที่นั่งฟังเทศน์ฟังธรรมอยู่นี่ก็ได้ อีหล่าอย่าเว้าหลายใหญ่ห่าง จักหน่อยมันสิแดดกล้าว่าอีก ว่าหั่นแม่ก็ว่ามันไหม้ไปแล้วเด้ มันบ่ให้แม่เข้าเฮือน แม่ตากแดดแมบๆ อยู่นี่ โอ้ หมายความว่าอ้ายโสบ่ให้เจ้าเข้าเฮือน แม่เอ้ย เจ้าว่าอ้ายทิโสหั่นล่ะย้านเมีย เออ เจ้าก็บ่คิดว่าข่อยน่ะย้านผัวข่อยเลยติแม่ เอา ฮะ เป็นหยังคือว่าจั่งซั้น เจ้าว่าแต่อ้ายทิโสย้านเมีย เจ้าก็บ่คิดว่าข่อยสิย้านผัวข่อยแน่ติ ย้านเฮ็ดหยัง เขาบ่เป็นปอบตั๊ว อุ้ย ใส่พวกหมู่เจ้าคือว่าสิเอาแม่ไปอยู่นำ ว่า 7 มื้อแล้ว ถามผัวแล้ว สิเอาแม่ไปอยู่นำ คือบ่เห็นเว้าจักคำ ว่าคำนี้คือบ่เห็นเว้าเห็นว่า สาบานต่อหน้าแม่ทั้งสองคน ตั๋วเฮ็ดหยังหล่า กันว่าบ่ได้เฮ็ด ทำบ่ได้ ตั๋วเฮ็ดหยัง ตั๋วผู้เฒ่าทำไม ตั๋วทำไม ตั๋วทำไม ตั๋วเฮ็ดหยัง ตั๋วกูเฮ็ดหยัง อย่าเว้าอยู่หั่น อย่ามาให้สิซอยเลย ฟัง อย่าฟ้าวเข้ามา จีเหลียวบ่ให้กูเข้าไปอีกแล้ว ฟังอยู่หั่น จ้า บ่ไปดอก บ่เข้าดอก บัดนี้ นี่นะ มาริกาน้อยนะ พลอยกะสันกันสวานะ พอปานท่าสิแตกมาง ยินคำอ้างแม่กล่าววนนะ ย้านสิเกิดเดือดร้อน คือแต่ก่อนย้อนความจนแดนะ แม่สิวนกะมาหา เฮ็ดจั่งใดบ่หวนหัวนะ ฮู้ว่าคุณมารดานั้น อันนั้นตั้งตึกก่อนนะ โพดมาหลายว่ายังยิ่งคะนิ่งพออยู่บ่เศร้านะ แม่เคยสอนบอกเว้าเศร้าคำนั่งจำจอนะ มีทุกบทว่าทุกตอนถ้อยคำเพิ่นสอนไว้นะ เป็นหนทางเจริญยิ่ง เป็นความจริงลูกจำแน่นะ คำว่าพ่อ คำว่าแม่นะ ลูกยังยกขึ้นใส่เกล้าบูชา เขายกถวายนะ คำว่าสัวเหลือที่หลายนะ แต่เฮียนก็บ่ให้เข้า ได้ไปมาทมทุนละ ยังเทิดทูนไว้เหนือหัว จนชั่ววันชีวาเมียนแดน แม่เวียนมาคนลามาริกาจนถึงที่นะ แต่แม่คิดว่าเบิ่งติ ลูกว่าบ่ถูกต้องอย่ามาเว้าว่าเล่นของนะ เอาพี่สิถิ่มให้แต่น้อง รับขอดอกคนเดียวนะ สิเกี่ยวหยังแต่ทางฉันพี่ บ่ขันไฟฉันบ่มีการเดินนะ มาริกาบ่ขันห้องคือกันว่ากับพี่นะ สิเอาดีแต่กำอายสิหมาย ไปใส่ผู้เดียวเดินนะ แนว ว่าแม่เป็นภาระจนได้เนาะคำเอ้ย แนวกินหมากบ่ได้เคี้ยว ผู้ใดว่าดอกมันแดงนะ แนวกินแกงบ่ทันสด รสเหลือสิหวนหัวนะ ผู้ว่ามารดาไทยหวังอาศัยจังใจต่อนะ สร้างถอนอกะโยมพ่อนะ โตมีสุขว่าอยู่แล้ว แนวนี้จังแม่นของนะ ผู้เป็นพี่หรือว่าน้อง เป็นคนก็ค่อยขอถามนะ ว่าสิงามกะเป็นเลวระวังไปเนาะตอนท้ายนะ อ้ายพาทำน้องต้องถิ่ม พี่ชายวางน้องต้องปล่อยนะ พี่บ่ซอยน้องบ่เลี้ยง สิเปียงเขาว่าดังกันแดนะ แต่ทางพี่ยังบ่ขันดอกจันจันน้อง กะบ่ว่าขันท่าคือไก่ป่าบ่มีฝูงนะ ลุงสิจาอาสิขานว่า สัวสามก็ตามแล้วนะ แนวที่ดีหันมาเว้า เผยสำเนาเว้ากับแม่นะ ลูกอยากลำลูกอยากแล ย่านฝ่ายผัวข่อยบ่พร้อม บ่ยอมให้แม่อยู่นำนะ อย่าว่าลูกนี่ซ้ำเติมแม่เป็นที่สองนะ แนวว่ามากะของมูลผู้อื่นเขาบ่หันเลี้ยงนะ แนวมันเครื่องกะคือทางผัวพูน อันว่ามูลกะของปูนะ แม่นั่นสิมาอยู่นะ คงเป็นไปบ่ได้แนวข้าข้างระวังใจนะ ลูกหากเว้าบ่ได้เห็นใจแม่ก็คงเห็นละ เรื่องมันเป็นคือฉันจะอย่าว่า ลืมพระคุณแก้วนะ ขึ้นไปสาว่าทางบ้าน ทางเคยมาให้กราบก่อนนะ ลูกบ่ลืมว่าคำสอนนะ คันบ่ตายจังพ้อข่อยคราวหน้าว่าเทื่อหลังแดนะ มันเป็นจังซี่กูบ่หวังสิพ้อดอก ตอนนี้หยุดกะพักยัง ความสั่งแม่ให้ขึ้นกราบ จับนิทานกำลังเห็น ไก่บ่ขันไก่เห็นแล้วนะ โยมผู้ฟังอย่าขันแขวนะ เทศน์ตามแนวเทศน์ตามวางนะ วางกันไปดอกซ้ำนี้ กำลังไก่นะ ไก่บ่ขันแล้วล่ะนะ ยายโย แม่เอ้ย แนวมันเครื่องกะคือทางผัวพุ้น อันว่ามูลกะของปู่ อีกแล้ว แม่นั่นสิมาอยู่คงเป็นไปบ่ได้ แนวคาข้องข้องกะใจ เป็นหยังจั่งยากแต่นำลูกนำผัวนำลูกนำเมีย แต่ทางนั้นกับทางนี้ก็ส่ำกัน เจ้าสองคนน่ะมาเลย มาริกาเอ้ย แม่หยัง โสระตะก็คือกัน มาริกาก็คือกัน เจ้าสองคนมาซื้อบ่กังกันจักหน่อยนี่ลูก สั่งเป็นไก่ บ่ พี่กับน้องกันน่ะแม่เอ้ย นิสัยมันก็บ่ต่างกันดอก เจ้าบ่ต้องมาเว้า ด่าได้เต็มปากเต็มคำเนาะล่ะ บัดยามใหญ่มาแล้ว เฮ็ด เป็นหยัง ใหญ่ฮ้อยส่ำแม่แล้ว เว้าบ่ฮู้จักบาปจักบุญเนาะล่ะ บาปบุญเป็นตัวจั่งใด เคยเห็นซะบ่ ก็บ่มีล่ะ บ่เห็นล่ะ บ่มีตน บ่มีโต ลูบเนาะ ลูบธรรมเนาะล่ะ ข้าวข่อยก็คือสีไว้ให้ถึงถุงปุ๋ยหนึ่ง โอ้ย ตาปีกายผู้ใดก็สิเฮ็ดหยังมาละอีหล่าเอ้ย ไปจังหันจังเกณฑ์กับ แค่ปีกาย แค่ปีกาย เจ้ากินผู้เดียวมันบ่เบิดได้แม่ บัดเจ้าของเลี้ยงลูกคือบ่จงปีกหน้า จังค่อยให้มันกินกัน คือเลี้ยง มันลูกของไผ สิมาเปรียบเทียบเด้อ อุ้มหมากัดเอาเด้ บัดนี้ คักลากันฮัดนี้ จักมาให้หยังไก่ไปเลยก็ยังมาอยู่ หนีเด้อ เบาหวานขึ้นตายแน่แม่ คักละโดนพวกปัดยางเหี่ยวไฟ แล้วตั้งบ้านเผือกเนี้ย โอ้ย โอ้ย ยังบ่ดูหลังบ่ดูหน้า ได้เจอบ่วงดอกยาง โอ้ย เนี่ย ความคิดถึงบ่คิดฮอด ถืกลูกไล่จึงค่อยหลั่งน้ำตา พร้อมจึงลุกขึ้นยืน ทรงตัวลุกขึ้นนั่ง เดี๋ยวพายเรือมาฮอดฝั่ง ลูกยันหัวเรือกระโดดดิ่นบ่ถึง ตำตาฟัง โอ้ แม่เลี้ยงไก่มากโจร เคียงเกียดเหี้ยออกจนขี้เลย บ่มีตัวกัน ย้อนว่าอิ่ม ย้อนว่ามันอิ่มพอแล้ว น้อยพอนิ่งแก้ว ตามองเห็นกัดลอย หมามีหลายคนบ่ย้าน ย้อนหมาฮ้องเฮาบ่เป็น เนี่ย เห็นแล้วละบัดนี้ อย่าเลี้ยงไก่บ่มีขัน ก็บาปมันบ่เข็นคุณ แก่ผู้ที่เขารับเพียงเลี้ยง เพียงตอนใดเฮากะให้อาศัยปอนกันส่งทางป่าทางดง เพื่อประสงค์ปลูกต้นไม้แต่งเต้ากับเพื่อกิน มีใหญ่ทอตำผ้าสิ้นกะหวังใส่ให้มันสวย ถึงข้าวสวย หนูมากาดสิ้นมีไหมจนเบิดเกลี้ยง เลี้ยงลูกมากะหวังครึ่ง ยังเป็น โอ้ย ไข่ ได้อวยหัวกระดูกข้าง เบิดละอวยบัดอวยคัน บัดนี้ตกกันบัน เดี๋ยวนะ บ้านไปไกลแล้ว จ่อย บ่ดูข่อยดอกให้ไว้หลัง แม่ใหญ่จันทิพย์มาจุกสั่งมัง ปาด เฒ่าอันนั้นมาเอิ้นข่อยแล้วบาดนี้ ปาด เฒ่าเอ้ย บ่แม่นเจ้าสิมาเอาข่อยไปอยู่นำละติ ลูกบ่เบิ่งบ่แยง มาเอาลูกก่อนเด้อ ข่อยบ่ฟ้าวดอก ย้อยจันจุกสังมัง ปานบ่าคังคาคนคักละน้อ แม่ย้อยจันเด็กนั่งหันใจพร อ่อนสอนเด้อ ตั้งแต่ตอนยามเช้า บ่มีหยัง ฮอดข้าวปั้นปอง ย้อนว่าความอีตัวฝังกินฮ่วมลูกน้อยกันเลย จ่อยบ่อิ่มหนำ ความในใจคิดไว้ อยากให้คือตั้งแต่น้อย มันนั่งกินข้าวอยู่ข้างนั้น แม่จั่งซั้น แม่จั่งซี้ ลูกจั่งซั้นจั่งซี้ มาฮอดมันไล่ข่อยหนี ยายเอ้ย จั่งว่ามันได้แนวพ่อมันโพด จะเอาไปเลี้ยงซะ ข่อยบ่มักแล้วล่ะ หอม โอ้ย คิดบ่ถึงอีกซ้ำ ว่าสิพลาดอีกคนสอง ที่บอกน้องบ่สน แม่จันทิพย์มาได้นั่งสารวนไห้ โยมผู้ฟังทั้งหลาย มีใครเป็นคือฉันบ่ มีบ่ยาย ลูกถิ่มแม่ถิ่มพ่อ มีบ่น้อ บ้านสองคอนดอนสวรรค์หมู่นี้ อดลองเว้ากันเบิ่ง มีบ่ นั่น เจ้าอยากอายเพิ่นบ่ เพิ่นว่าบ่มีแถวนี้ เจ้ามาแต่ไส สังบ่อยากอายเพิ่นเตะคำ สังกาเฮ็ดแตกปอกมาเทะ โยมฟังกูอยู่นี่ ลูกของฉัน ใครคิดว่าเอาเด้อ จั่งแม่นมันบ่ห่วง มีแต่ไล่กันใส่หัว หายังบ่มีคิดหลุดบ่มีกันทั้งห้อง บ่มีของบ่มีข้าว สิเอาหยังไปเลี้ยงชีพ โยมฟังนั่งอยู่นี่ สงสารข่อยให้ปอนมา โอ้ย หล่า คันบ่ให้แม่อยู่นำอีหลี แม่เมือกันเด้อหล่า ไปโลด เอา ตายไสก็ไปโลด บ่สอนดอก อุตส่าห์มาง้อ อยากให้มันง้อ มันว่าไปโลดซะละคำ สิให้แม่ไปอยู่กับไผ กลับไปอยู่บ้านเก่าพุ้น มาอยู่เฮ็ดหยังอยู่พี้ ฮะ ลาก่อนลูกหลาน เจ้าผู้คองสม แม่สิกลับบ้านไปเกือกต้มอยู่คือ บอกไว้คืนให้นางลางนะ พอ เดินทางคนละเส้น ดวงตาเว้นคนละหน่วย อย่าให้พ้อเด้อแม่เด้อ ท่านน้อยกายท่านหลายก็ให้พ้อ คันย่างก็เอาใส่หม่องเดียวโลดแม่ จั่งบ่ปวดขา ซุมนั้นมัน สาธุ สาธุแม่ โอ้ย ให้เจ้าสุขีล้นเด้อ เกี่ยวข้ากันคำแสนถึงสิจนกระท้อนโอ้ หกตายกระตำแหลม แม่สิขึ้นไปบ้าน แม่สิขึ้นไปบ้าน พระจันตะคามบ้านเก่า ไปตามศีลขวางโกเฒ่า ไปตายนา บอกไว้ เมื่อแม่จันทิมาได้กลับบ้านเกิดของตนอยู่ไม่นานนัก นางก็ได้ตรอมใจตายที่บ้านคนเดียว ก็มีกาลครั้งนั้น บัดนี้ย้อนกล่าวถึงนายสุรตา คุณพ่อคุณแม่ นับตั้งแต่สุรตะได้ไล่พ่อไล่แม่หนีจากบ้านแล้ว อยู่ต่อไปต่อมา พ่อเฒ่ากับเมียได้ยินข่าวว่าสุรตะนี่เป็นคนอกตัญญูกตเวทิตา แม่มา ตอนแรกสุรตะว่าพ่อเฒ่าแม่เฒ่าสิรังเกียจพ่อแม่เจ้าของ สุดท้ายพ่อเฒ่าแม่เฒ่าเพิ่นเลยเหลียตน เมียก็เหลียตน ย่ากับพ่อแม่ทางฝ่ายเมีย เลยมา บัดนี้เลยมาย้อนกล่าวสุรตะ พ่อเฒ่าแม่เฒ่าและเมียสิไล่สุรตะหนีแม่บัดนี้ สุรตะสิไห้เด้บัดนี้ ห้ามสมพื้นเด้อแม่เด้อ ห้ามสมพื้นเด้อ สุรตะสิไห้จักหน่อย บัดนี้นะ เป็นปางแขน เส้นละกำสำยิง โอ้ย เมื่อได้ฮู้ความจริงนะ เรื่องทั้งหลายที่เกิดขึ้น สะอื้นปากบ่ดังบ่เด่นนมนะ จนว่าโจกสังมาง ปานหมากกลางดอกกาคง คักละเนาะสุรตา ขอบอวดต่อลืมอย่าง แนวบ่ฟังมีแต่เบิ่นไปหน้า บ่เหลียวหลังกลางสอง โอ้ย ถือความเจ้าของลืมหลงตัวมืดมัว บ่ไต่ตวนว่าที่ตองเด่นนมนะ ถือแต่ความเจ้าของหลงลืมตัว บ่ไก่ตองตวนที่ มาเป็นเกยเพื่อรวยลำนะ แนวลืมหลงแก้วอีเมง โอ้ย แล้วปานแล้วกล้วย สวยไหลเด้อเอเล่ บ่คล้องจองเด้อนมนะ แนวคนย่างผิดของตามสนองดินเตือละ เจ็บขึ้นมาก็เลยเศร้าเหงาละเออ ละ โสระตาเอ๋ย ตกกะมาเคิมคาม ยามเขาเลยนอนใส่หัวแน่นอนนะ ลืมปวดตัวเลยซ้ำกำมองได้มองไม่ ก่อนแจ้งเลยอย่าข้างข้างนะ ทางใดเด้อ โอ้ย สิกินไหม แม่ของมันก็ยังเลย แม่บ่บังเกิดเก่า เจ้าของเลี้ยงจนใหญ่มานะ คนบ่ดีสวาสาง สิส่องดอกมองตนนะ ชาติว่าคนนี้ละคนเรียนอยู่ใส่กะคงบุญนะ คนของลูกทั้งห้า คนทั้งอาหนอทั้งสี่ มีอย่างน้อยกสิเก่า แนวเป่าว่าเปียดเปียนนะ อย่ามาเกินอยู่นี่ ราศีตามสิมัวมองเด้นอนนะ แม่พาของหวังให้ดี ลูกตำส่งก็ลุงเปิด รู้ทั้งหลังรู้ทั้งหน้า คนครูบาอาจารย์หากกันจังมีละ โอ้ย เหลือใจเด้อ พออยากมุดดินแก่นะ ลอดลงไปอยู่ใต้เปื้อน ไปงูเกินพาถนนเด่นนองนะ เสียใจเด้อ โอ้ย แม่แต่มากะยังถือฝ่ายเมียประจันเยินนะ เคยบ่มีพ่อเฒ่า หายบ่สมชายเส้นสา แม่มากะบ่เว้า เอาไปเข้าว่าห่วมเยียน รีบหนีไปมันสิเปื้อน เดินลงเฮือนแต่เพียงล่างปัง โอ้ย ล้างผ้าบางบาง พอตุ่มโฮมละ สมหัวใจได้นอ สมโตสัวสารได้ไหมมัง ได้ไหมมัง บัดเมื่อเจ้านะ คิดเห็นเด้อ โอ้ย เขียนเข้าก่อนโปน เคยอบอุ่นน้ำกันยายเอ๋ย แม่กูไปเสียละยาย ข้อยคิดฮอดแม่ข้อยแท้ แม่ข้อยอยู่ไส หมู่เจ้าเห็นแม่ข้อยบ่ แม่จันทิมา ลูกผิดแล้ว ลูกผิดแล้วแม่ ข้อยคิดฮอดแม่ข้อย โอ้ย น้อแม่ละ แล้วคะเนิงมารดาเจ้าเด้อ จะไปสมน้ำหน้าข้อยเด้ ลาก่อนเด้อ พวกพ่อสนแม่สน ผู้มาฟังละลาดไปบ่มีวันกลับ บ่พบพ่อพันพ่อ โอ้ย พันพ่อแม่นผู้ใดดา โยมผู้ฟังอย่ากาดแขว สร้างในโซหลายเด้อแม่นะ ขอไหว้พรสามต่อ ให้คุณโยมพ่อนั่งอยู่นี่ ให้สุขล้นแม่นสุขคนดา ลาก่อนเด้อ สุราตาได้แต่ให้ สะอื้นก้มหน้าย่างไปนำดินไปนำตา จินจาตาตนพร้อม ได้รับกรรมไกลแล้ว แนวบ่ดีจำไว้แน่นะ โอ้ย ไกลบ่กันจำไว้แน่ แม่นเป็นไข้แต่แม่กันตอบโต้ผู้ใหญ่เลี้ยง ผู้ใหญ่เลี้ยงที่ผ่านมาเด้อ เจ้าเข้าใจไปละนา มีป้ายายเลี้ยงไก่บ่มีคันละ อัศจรรย์คือตัวฉัน กะว่าตอบพระคุณท่านเด้อ มาลูกชายหล่ามาให้หลวงพ่อ สาธุ ไฟบ่แค้นจังเอา นี่ล่ะเขาว่าคนฟังเทศน์เป็นแม่ จำไว้แน่นะ จบความพันไว้แน่ แล้วแต่ไผสิบอก หูกวงว่าต่อไปนะ โสรัตตารับกรรมหนักแล้ว สิลาแล้ว สิลาแล้ว ว่าต่อไปนั่นละนั้นเด้อ สาธารโยม โอ้ย นอนนอน อีหล่าเจ้าสิว่าบ่ อ้าว ลูกชายถืกพ่อเฒ่าแม่เฒ่าไล่หนี ลูกสาวหล่ากะสิถืกพ่อปู่แม่ย่าไล่หนีคือกัน สิได้ย้ายบัดนี้ ลูกซั่วๆ เนาะยายเนาะ เพิ่นว่าลูกสองคนพ่อแม่เลี้ยงได้ บัดลูกสองคนสิมีผู้ใดผู้หนึ่งเลี้ยงพ่อเลี้ยงแม่ได้บ่ อันนี้เพิ่นว่าเป็นปริศนาธรรมเนาะยายเนาะ อย่าให้เฮ็ดตนเฮ็ดตัวคือนายโสรตะกับนางสาวมัลลิกาเด้อ นางสาวมัลลิกากะสิโศกสันลำพันจักหน่อยเนาะยายเนาะ บัดนี้ นี่นะ ตกดอกบอนทอนนะ สิฮู้ตอนปริศนานะ มัลลิกาได้มาของมังมูล อยู่ทั้งพี่นะ เอาจังว่าในตอนนี้ สามีรู้ความจริงเมื่อทุกสิ่งนะ มัลลิกาว่าเป็นหญิงที่สามันกะสัวสามองหา ข้ากะบ่ควรนะ พอเขารู้ว่าครบถ้วนบ่ควรค่าว่าแนวใดนะ ให้อาศัยได้มีโศกผัดลาว ลืมสกุลซ้ำแดน จำให้หนีว่าไกลหน้า อย่าเอามาไว้เป็นคู่นะ ปูให้ผัวว่าไล่ซ้ำทั้งจำให้ว่าหังหนีนะ บ่คิดเห็นตั้งแต่กี้มีสุขอยู่เลยนอนเตียงนะ เคยห่วมเฮียงว่าเครื่องหมอน บ่คิดทางเสี้ยวไว้นะ เอาใจของนางนั้นแสนเศร้า คิดเห็นความของแม่สังนะ คิด เห็นแต่ว่าเข้าหลังแดน ได้สัญญากับแม่ไว้ ตอนสิได้จากแม่มานะ แม่มาหาโลดบ่กล้ายอมรับให้อาศัยนะ ถือว่าตัวว่าไผมันบ่มันตองคือคำเว้านะ คิดเห็นความแม่ใหญ่เฒ่า ตอนเล่าจะแล้วเอิ้นสั่งนะ เฮาโลดบ่ว่าเลี้ยวหลังแดนะ หันไปดูอีกซ้ำบัดกำ ต้องจังหำฮอนนะ นี่ล่ะเนาะกะเพิ่นว่านะ ผลสะท้อนบ่ฮอนอยู่ดอกรอดอนนะ โตเป็นคนกระทำผิดคิดบ่เห็นพระคุณแก้วนะ แนวว่ามีสุขยิ่งลืมความจริงว่า โตนั้นตระกูลต่ำนะ คุณพ่อแม่บ่คิดนำนะ จำให้หนีว่าห่างหน้าแลงจา เว้าบ่แม่นของนะ ลูกทำบ่ถูกต้องตามฮีตประเพณี มีบ่นอกะคุณโยมที่นั่งฟังอยู่แถวนี้นะ คงบ่มีดอกนอท่านซุมลูกหลานของพ่อใหญ่นะ แม่มาหาผัดขับไล่นะ เฮ็ดคือฉันในมื้อนี้ อับปีแท้ลูกหลายคนนะ อ้าว แฮ่งเว้าไปผัดแฮ่งวนคุณของแม่ขนาดนามนะ สำหรับมาริกาบ่ได้แทนพระคุณท่านแดนะ ขานลงเฮือนเดินปิดหน้าผ้าคาคิงบ่ตุ่มห่มนะ คิดไปมาจังแม่นสมหลายเดนะ จังแม่ละสมนำหน้าแนวเป็นบ้าตั้งแต่ตอนนะ ได้มาอยู่โกโกสะใภ้ใหญ่ของคนรวย บาดมาซวยบาดตกอับบ่นับคุณที่เพียรเลี้ยงแดนะ เสียงบ่มีหมดยำโกง โสรตาพี่ชายเอ้ย เจ้าสิฮู้จักบ่นะ มาริกากับผู้น้องบ่มีหม่องสิเพิ่งพานะ อยู่บ่ได้ดอกแม่ป้า ขอบอายหมู่ดอกฝูงชนละ คนบ่ดีว่าคือฉันแม่นอยู่ไปกะสูญค่านะ ฉันสิขอลาแล้ว ไปตามแนวไปตามวางนะ ย่างไปตามว่าหนทางของตัวเองสิก่อไว้ไปหา ชายแม่เจ้าของนะ บอกแน่เด้อกะพี่น้อง ไผเจอแม่จันทิมา บอกว่าฉันตามหาเพื่อตอบแทนพระคุณท่านแดนะ บ้านเก่าไปมาแล้ว บ่เห็นแววแก้วอีแม่นะ โยมผู้ใดเห็นลาวแน่นะ แม่ยายจันผู้เฒ่าเฒ่าลาวไปเทวาที่ใดนะ มาริกาบอกบ่ได้ ให้เป็นไก่บ่มีคันแดนะ ฉันอยากขอว่าแทนคุณและเทิดทูนผู้เพียรเลี้ยงแดนะ เสียงบ่มีสิขันจอว่า โอโนอีแม่ยานะ เพิ่นเลี้ยงไก่ไว้นา ตัวคันธามนะ หากบ่มีแล้วละนะ ศรัทธาโยม คติข้อสุนทรธรรมอันล้ำค่า คำสอนศาสดาเพิ่นว่ามาจั่งซี้ บ่หนีเลี้ยวฮีตคอง หญ้าเลี้ยงไก่บ่มีตกขันละพี่น้อง เป็นเนื้อเรื่องปริศนา คำว่าขันนี่บ่แม่นขันคือไก่กาสัตว์สาว่าสิ่งเขาขัน คำว่าขันขันนี่คือลูกบ่ขันอาสาเลี้ยงแม่ บ่รับ บ่เลี้ยง บ่เอา บ่ขันอาสาเลี้ยง นี่เป็นปริศนาธรรม เทศนาเรื่องหญ้าเลี้ยงไก่บ่มีตกขัน มื้อนี้พวกลูกพวกหลานคณะเทศน์บ้านสองคอน นอนสวรรค์ของพวกเฮาได้แสดงธรรมมาแล้ว ถ้าผิดพลาดประการใด ถ้าบ่อยู่ในสมณะสารูปบ่อนหม่องใดก็ขออโหสิกรรม อย่าให้เป็นบาปเป็นกรรมทั้งผู้เทศน์และผู้ฟัง มื้อนี้ได้แสดงพระธรรมเทศนานิทานเรื่องหญ้าเลี้ยงไก่บ่มีตกขัน เป็นทำนองสรพัญญกถาโคสัพพมณิกา ได้จบลงแล้ว ขอให้คุณญาติคุณโยม ผู้ที่นั่งฟังเทศน์อยู่นี่ หรือฟังอยู่ทางบ้าน บ่ว่าสิเป็นทางใดก็ตามซ่าง ขอให้ผู้ญาติผู้โยม ขอให้ญาติพี่น้องทั้งหลายทุกผู้ทุกคนจงมีอายุวรรณะสุขะพละ ปฏิภาณธนสารสมบัติ ขอให้มีแต่ความสุข อย่าได้มีความทุกข์ นิพพานะปัจจโยโหตุ สาธุ ขอให้มาสาธุการก่อน ของอีแม่ทวินนี่สององค์